မင်္ဂလာပါရှင်တိုင်းစံလန်းချန်နယ်ကရင်းလေးကြိုဆိုပါရစေဒီကနေ့မှလေးစာရေးဆရာ NLG ရေးသားထားတဲ့ဒါရှစ်လက်နက်ပြားအပိုင်း115ကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်ကျွန်မကတော့တင်ဆက်သူပိုးပိုးပါရှင်ဒီကြောက်တုံးဘေးစင်းနဲ့ရောင်းပါလေဆိုင်ခန်းအတွင်းမှာရောင်းနေတဲ့ရင်းချန်ဆန်ကရှော့နေပေးပွားနေတဲ့လက်သီးစုပ်ရွယ်အနက်ရောင်ကြောက်တုံးကိုညွှန်ပြလိုက်တယ်အစင်းမြင့်မြင့်မြတ်တလင်းကြောက်တပန်းစေးတံအိုးကိုပါဇက်မှာကြိုက်ထားပြီးငိုင်ကြီးနေတဲ့ဆိုင်ရှင်အဖိုးအိုးကမဖြေခြင်းဖြေခြင်းနဲ့ပြောလိုက်ခြင်းဖြစ်တယ်။ကောင်းပြီ၊ဝင်မယ်။ရေးချန်ဖန်ကချမ်းသာနေပြီဖြစ်တာကြောင့်ဒီစည်းလောက်ကိုချက်ချင်းထုတ်ပေးပြီးနှက်ရောင်ကြောက်ကိုသိန်းကြီးကလမ်းပေါ်ကိုဆိုင်ခန်းအတွင်းကနေတစ်စင်းပြန်ထွက်လာခဲ့တယ်။ဟူးအမလီအဲ့ဒီအချိန်မှာရေးချန်ဖန်တို့စီကိုမိန်းကလေးတယောက်ကတက်တက်ပြေးဝင်လာခဲ့တယ်။ဒါပေမဲ့ရေးချန်ဖန်ကအနောက်ကိုခြေတလန်းယုတ်ပြီးရှောင်းတိုင်းလိုက်ကသမရဲ့လက်ကောက်ကိုလမ်းဆွဲထားလိုက်တယ်။တကူကမင်းငါးစီရခိုးခြင်းဒီလောက်မလွယ်ဘူးကရဲချန်ဖန်ကအေးဆက်ဆက်ပြောလိုက်ခြင်းဖြစ်တယ်။ရှင်ရှင်ဘသူ့ကိုတခိုးလို့ပြောတာလဲ။ကျမလက်ကိုလှစမ်း။ဘာကိစ္စမင်းကလေးတယောက်ကိုအသားယူနေရတာလဲ။မင်းမပြူရဲ့မျက်နှာကချက်ချင်းတနာစွဲပြောင်းလဲသွားပြီးအော်ခေးလိုက်တယ်။ဟမ်မင်းကိုအသားယူရမယ်ဟလား။ရဲချန်ဖန်ကလောင်ပြုံးပြုံးလိုက်တယ်။ဒီမှာလမ်းလေကောင်မှမင်းကလေးတယောက်အသားယူခံနေရတာကိုဘသူမှမကယ်ကျင်ကြဘူးလား။ရဲချန်ဖန်ရဲ့မျက်လုံးတွင်းကနေတပ်ဖြတ်လူစိတ်တွေပြင်းထန်လာတာကြောင့်မင်းမပြူကလက်ပြလွင့်မတဲ့ကြောက်သွားပြီးအဆုတ်ကွဲမတဲ့အော်ခေးလိုက်တဲ့အခါအဲဒီနေရာကိုကြင်ကြံသူများစွာကဝိုင်းအောင်လာကြတယ်။ရစမ်းမင်းကမင်းကလေးတယောက်ကိုလူပေါင်းအလင်းမှာအသားယူရဲတယ်လား။ဒီသခင်လေးကမင်းကိုသင်္ကန်းစာပေးလိုက်မယ်။နောက်လိုက်တွေချန်ရင်ပြီးဈေးကြီးတဲ့ပိုးထည်တွေဝိတ်ဆင်ထားတဲ့လူငယ်လေးတယောက်ကရှေ့ထွက်လာတာကြောင့်မင်းမပြူရဲ့အကြံကအောင်မြင်တယ်လို့ဆိုနိုင်တယ်။ငါ့ကိုနောက်တစ်ခါလာရှုပ်ရင်အကုန်သိရမယ်။ရဲချန်ဖန်ကပျော်စိတ်တွေနဲ့ဖက်ပြိုင်မှုပြင်းရတာကြောင့်မင်းမပြုတ်ကိုတတိပေးပြီးသခင်လေးဆိုသူစီကိုပြစ်ပေးလိုက်တယ်။မင်းရောဘသူကသွားခွင့်ပေးလို့လဲ။မင်းကလေးတယောက်ရှိမှဟန်ရေးချုပ်ပြခြင်းနဲ့လူငယ်ကကြားမိကိုရဲရဲကြီးစွဲနေခဲ့တယ်။ကိုယ့်လက်ထဲမှာရှိနေတာမင်းမလားယောက်ျားလားဆိုတော့အရင်ကြည့်ပြီးမှငါ့ကိုရန်လာဆိုင်ကောင်းမယ်ထင်တယ်။ရဲချန်ဖန်ကခေါင်းယမ်းပြီးတလုံးချင်းပြောလိုက်တယ်။သခင်လေးဒီကောင်ကကျမကိုစော်ကားနေပါလေ။ရဲချန်ဖန်ရဲ့စကားကြောင့်မင်းမပြူကဒေါသထွက်သွားပြီးလူငယ်ကိုအကူအညီတောင်းလိုက်တယ်။အစိုးရမှနဲ့ဒီသခင်လေးကမင်းအတွက်သေချာပေါက်လက်စားချေပေးမယ်။လူငယ်ကမင်းမပြူရဲ့ခန္ဓာကိုယ်ကိုတနာမျက်လုံးနဲ့ကြည့်ပြီးအဲ့ရပေါ်ခေါ်တင်သွားဖို့မဆောင်နိုင်တော့ဘူး။ဟမ်ဒီမြင်ကွင်းကရွှန်စရာကောင်းလိုက်တာ။ရဲချန်ဖန်ကတပြင်းတစ်ချက်ချပြီးမင်းမပြူစီကိုအလင်းတန်းတစ်ခုပြစ်ခတ်လိုက်တယ်။ဟမ်ဘာကြီးလဲအမလေး။ရဲချန်ဖန်ရဲ့လက်ချက်ကြောင့်ပုံရိပ်ရောင်ဆွမ်းအင်ကပျောက်ကွယ်သွားချိန်မှာမင်းမပြူကယောက်ျားကြီးတယောက်ဖြင့်ရုတ်တရက်ပြောင်းလဲသွားတာကြောင့်လူငယ်ကငဲတန်းပအောင်အော်လိုက်ပြီးဖင်ထိုင်ရဲ့လဲကျသွားခဲ့တယ်။တကူကောင်ကရဲချန်ဖန်ကိုကြောက်လန့်တကြနဲ့ကြည့်ပြီးအဝေးကိုထွက်ပြေးသွားခဲ့တယ်။သခင်လေးရဲ့ဒီကြောက်တုံးနဲ့ကလေးကဘာများထူးခြားနေလို့လဲ။ရဲချန်ဖန်နဲ့မိုတန်ကပရွက်စိတ်တွေကိုမတက်ပဲလှုပ်ပေးလိုက်ပြီးနောက်ဆက်လျှောက်လာစင်မှာမိုတန်ကရဲချန်ဖန်ဈေးကြီးပေးဝယ်ခဲ့တဲ့ကြောက်တုံးနဲ့ကလေးကိုဘလို့ပဲအာယုံခံပါစေထူးခြားမှုကိုမတွေ့တာကြောင့်မေးလိုက်ခြင်းဖြစ်တယ်။ကြား9ရောင်ချဲနဲ့ကြောက်တုံးလေးမင်းကအစင်တက်ခါနေပြီဆိုတော့ယူလိုက်ရဲချန်ဖန်ကတစ်ချက်ပြုံးလိုက်ပြီးရှုပ်နေပေးပွားနေတဲ့ကြောက်တုံးကလေးကိုမိုတန်စီကိုပြစ်ပေးလိုက်တယ်9ရောင်ချဲနဲ့ကြောက်တုံးလားမိုတန်ကမျက်ကောင်းပင်းလိုက်ပြီးကြောက်တုံးရဲ့အပြင်ခွန်ကိုချေမွှားပြစ်လိုက်တဲ့အခါအယောင်9ရောင်တောက်ပနေတဲ့ကြောက်တုံးတစ်ခုကထွက်ပေါ်လာခဲ့တယ်ကျေးဇူးတင်ပါတယ်သခင်လေးရဲ့ဗလာနတ်ဖျားအစင်မှာအစင်တက်ဖို့စွမ်းရည်ပမာဏများစွာလိုအပ်ပြီးအဲ့ဒီ9ရောင်ချဲနဲ့ကြောက်ကသူကိုအစင်းမြင့်ဗလာနတ်ဖျားတယောက်ဖြစ်လာစေဖို့အထောက်ပံ့ကြီးစွာပေးနိုင်တာကြောင့်မိုတန်ကရဲချန်ဖန်ကိုခေါင်းညွှန်အယူသေးပြီးကကြောက်တုံးလေးကိုတူလောင်လက်စွပ်အတွင်မှသိမ်းဆီးလိုက်တယ်။မိုင်ကောင်းကင်မျိုးတော်ကအတိတ်ကထက်များစွာပိုပြီးကျဲဝန်းလာပေမဲ့အဓိကတီးနေရာတွေကပြောင်းလဲခြင်းမရှိတာကြောင့်ရဲချန်ဖန်ကမိုတန်ရဲ့လမ်းပြမှုနဲ့ကြီးကျယ်ခမ်းနားတဲ့ချမ်းမျိုးနွယ်ရဲ့အိမ်တော်ကိုတက်တက်မတ်မတ်ရောက်ရှိလာခဲ့တယ်။ချမ်းအိမ်တော်မှာဘယ်သူနဲ့တွေ့ကျင်လို့ပါလဲခင်ဗျ။ရဲချန်ဖန်နဲ့မိုတန်ကချမ်းအိမ်တော်ကိုရောက်လာတဲ့အခါမောက်မာတဲ့အဆောင်တွေအစားရင်ကျေးတဲ့အဆောင်တယောက်နဲ့ကြုံတွေ့ခဲ့ရတယ်။ချန်းခရန်ကိုတွေ့ကျင်တယ်။မိုတန်ကလက်ကိုနောက်ပြပြီးဖြေးလိုက်တယ်။မဟာအကြီးကြီးကနှစ်တောင်အကြာတွေကကွယ်လွန်သွားပါပြီခင်ဗျ။ချန်းခရန်ဆိုတဲ့နာမည်ကြောင့်ချန်းအိမ်တော်အဆောင်တွေကအံ့ဩသွားပေမဲ့လည်းအမှန်တိုင်းဖြေးလိုက်တယ်။ချန်းခရန်ကသိပြီဆိုတော့ချန်းမျိုးနွယ်ကိုလက်ရှိဘသူကဥဆောင်နေလာတယ်။သူ့ကိုထွက်လာခိုင်းလိုက်။မိုတန်ကအမိတ်ပေးလိုက်တယ်။ဟမ်မင်းတို့ကငါ့ကိုအရှက်ခွဲပြီးတော့ငါအိမ်ပေါ်ဝါတီလာရဲသေးတယ်လားအဲ့ဒီအချိန်မှာမိုင်ကောင်းခင်မြို့တွင်မှာတကိုးကောင်ကိုမင်းမလာလေအထင်နဲ့ကဲတင်ဖို့စူးစားခဲ့တဲ့လူငယ်ကချမ်းအိမ်တော်ဝင်ပောက်ကိုရောက်ရှိလာခဲ့တယ်။သခင်လေးပြန်ရောက်လာပါပြီလား။အ
ไอ้หนอสาวนี่ก็ตะเคียนเลี้ยวลิลิซ่าอยู่ที่เปรย์ไรจ้าเลยงาโร่ดีลูกเยอะแยะไปเจนี่ละฉันอยู่หน่วยก็เนสโอมอยู่หน่วยแยะการแข่งตีลีดคู่ดาบเชิดดาจ้าฉันตะเคียนเลี้ยวสกามุโบเนสโอมอยู่หน่วยกังซังมูจังก็ตีแข่งโบจามชิบไม่มาตัดที่เชียงงาโอฉันตะเคียนเลี้ยวสกาซองอ่ะมันเปลี่ยนอะไรกันมาเบ้มูจังเย่จีดเชียงมาปากเวทวาบีเวจินบีตีสองตัวกันเลยตะเคียนเลยฉันตะเคียนเลี้ยวพิสูจน์ ไอ้หนอเจ้าหนี้ก็เจ้าเล่นดีจังเลยเชื่อใจอย่างชอบพี่คนจ้าเลยแต่เจ้าก็รู้ไอ้หนอเยอะจีเกลียวกูนี่จังโมไอ้หนอจู่ๆพี่เหมือนตัวจ้าเลยอ่ะจีอาตีบีฮัลโหลฉันตะเคียนเลี้ยพิสูจน์ตีไรเดียกค่ะฉันอยู่หน่วยเยอะเลยสิคังสาวฉันหลังฉันก็โดดตาดีจีเนี่ยเจนเจนตุริโกอุซังบีไอ้หนอวิ่งไปกูทัวร์ละกันเลยฉันอยู่หน่วยคังสาวไปกันเลยโมจังก็เยอะเช่นแฟนชิมาเย็นนี้บีทัวร์ละเรื่องสูตรจะเจ้าวิจิกามีละเด้งอ่ะ ฉันหลังฉันก็เริ่มดีนี่ได้ลุงเนี่ยกูจีบีเอชิโอเดินเล่นเช่นทั่วละกันเลยเมื่อฉันขึ้นมาเนี่ยเป็นรูปแบบอะไรที่จะใช้เบี้ยวเงี้ยบุล่ะโมจังก็เนื้อสูสุดเลยจะกำลังกูช่วยยังไงยืดเช่นทาร์เร่จะใช้เบี้ยวกูก็ทุบพ่อกาอีสัสเซนไม่ไรเลยไม่เป็นไรป้าจังช่วยจะใช้เบี้ยวชี้นี่อะไรเลยโมจังยังเล่าเช่นมาชี้เลยจะใช้เบี้ยวเจ้าฉันหลังฉันยังใช้ถุยกาจ้องลูกตัวกันเลยฮะสักคำยาวเลยงาโอ้จามยังเนี่ยมีสิขอตัวจัน โมจังก็อีสัสเซนไม่ไปเลยจ้าจ้าโมจังยังไม่กูเชื่อเรื่องจ้าไปไหมฉันหลังฉันก็จ้องส่องมีกันเลยฉันแข็งแรงอ่ะไม่เอาที่จะใช้เบี้ยวมีกางเกงจะมันเอามีนานเนี่ยจู่ๆพี่เดือดร้อนอ่ะเบี้ยวเบี้ยวทับบุล่ะโมจังก็ท้อตาดีจีอ่างเอาเลยจ้ะจะมันเอาจีจีสุพี่วิเศษชอบอ่ะฉันว่าป้าจังช่วยจะใช้เบี้ยวเลี้ยวช่วยมาเลยจ้าไปไหมที่จะใช้เบี้ยวเชื่อมือหน่วยจ้ะแล้วยืดจีรำมาลูกเสียเสียกันเปล่า ฉันหลังฉันก็เส้นจีบีบีดังสุดเลยเดชฉันหลังฉันยังจะเข้าใจเลยค่ะยังเช่นฟังอ่ะที่ฉันอยู่เนี่ยมาสิ่งนี้กูไม่เลี้ยวตาบีพี่ค่ะแต่น่าใจกูโกโจ้ด้วยลูกเจนี่รับเจ้าแค่แม่นาเกเรชอบโมจังก็จะใช้เบี้ยวพี่ไปไล่ไปไหมแต่พี่ลูกเจ้าก็วงเงินจีทัวร์ละเกเรฉันอยู่เนี่ยจะสาพังก็ตัวก็ทอดบังทาร์ตัวสิก้าตัวเย็บน่าใจกูรอบ้าเจนี่เดชช้าอินอาสุดเลยจังกูตีเจนี่ลูกดำมาหอยเนาะฉันเองเนาะทุกคนตัดเบี้ยไล่ไป
ชาวหลังเชิงอาจามีเนี่ยเสียงกูโน้ตว่ากันเหตุนาฬิกาอยู่ในมือลูกข้างซ้ายนี่อะไรจ้าหันซ้ายตรงนี้เหยียดแฟนดูกูไปก่อนเลยจ้ะโมจันมีดีเช่ามีเงาบาลงเลยเหยียดแฟนอาเช่าเอโน่ยังเข้ามาจุดมาทายในยี่เนี่ยโมจันสิ่งกูวิญญาณเนี่ยตั้งกูกำมีเลยจ้ะที่สภาพที่อยู่จะน้องตีจับเอาตั้งมาบ้าแต่เป็นไม่น้องเจ็บไปกำมีสิ่งที่เลือดสุดาตีเจ็บมีจ้ะโมจันอาอีสัตว์พี่เลยจ้ะเอเจงอาจะพี่กงส่งนี่ไป เจ้าเข็นอะไรสักวันเนี่ยแล้วพี่ก็ย่าตาแข็งตาตรงนี้ใช่ไหมแค่มาดูกล้องกูสิ่งที่กูก็พ่ออุตวารีแต่เป็นไม่เย่เจ้าแฟนเนี่ยโมจังอ่ะสิ่งที่ชอบบอกเราเราลงว่าคือยิ้มใส่เด็กดีอีสิ่งที่เขาพยองนี่ใช่มีหนุ่มยาวกันช่วยได้สักอย่างอ่ะจุ่งเนี่ยเช้ามีหนุ่มอยู่ลูกเช่นอะไรอ่ะทีนี้อ่ะมีหนุ่มอพยพไปไหมเช้าหลังเช้าเนี่ยแต่งอ่ะสิ่งที่พี่เอ๋เป็นงานนี้เจ้าหลังสวัสดิ์ชอบบอกเราเกลี่ยเช้าหลังเช้
long ye, a tama zong jinjan to left yede. Huh, Scarbury bony mesa. Me no nagwea county you caught a light. A see in here yet an ario, beg only lojin e the lesser at ya. Mojang got the tap yongi, is a sap yolady. Giara minua a see in here what chuckle to get the tarry ten eh. Balana piada pine say a poor old yaga, jinjan to yaw donzeo usambi, gongin chakani sent the lari. A man dia kanjo go jozo bari. And they young was uncle was sent happy. Chon chatem yena to impin a poor trouble on a car. Chalan shanga a piolon dobby. Lilies as aunt Juzo lady. 3 AM yama blana piada pine sing kanjone. 3 AM now like she. Ye chef and a mudanga. A dumb man pine on trapine mam hoja. Yungji target. Ye chef and a mudango da pambi. Darcy nanka yino. Damien and ye drink a yedinariga. Cham yun wet by pilamelo. Chalan shanga. Say go yinny get it. Blana piada pine sing. D gangama let they ne do the day. Mudanga and Madia canjo in and out the chajibi. Let her say when yen a pay quago, a da chalide. The killer ye, to no diggies are patient, I only. Being in Bernarda go to a janabo. Gami, Dabbe me, a pimishid and me marine a clear rural, should be like a. Ye chanfanga gangy be the day be like it. Mudanga gangy be, tiny decalatimbo a chalitima. Come out go pon outari seeing a bubble don't get it. Huh?
ฮะที่เชียงว่าก็ส่วนชะลาจีด้าอแมนดี้อาการเจ้าก็โมจังยังเชียงว่าก็อายุขมิเดก้าเนี่ยนัทากาลีเนตว่าเกเรอแมนดี้อาการเจ้าฮัลโหลที่ไกด์ติดตีเลยจ้าที่นับพยาวเชียงยูนุยัดสับพอลัยเดียวโมจังก็เชียงยูนุยเย่ปูบีเสียงพวาจิวเดชจีก้าอีสัสเนปยอลัยเดนับพยาโมจังยังต้องนองจ้าอพวาจิเชียงนุก้าเนี่ยนับเจ้าจ้าตัวบีอแมนดี้อาการดาริกาเลยซาดิสุยนาจาร์ เวลาเนี่ยพี่อาจะไปเองเสียเนี่ยแต่เส้นนี้ก็ลอยอยู่แต่ตัวเนี่ยพี่อาส่วนใหญ่ต้องนั่งกุมต้องยืนชั่วโมงอ่ะไม่อาประตูเลยไม่อาไม่สวยที่เอาเงินยูซ่าส่วนเนาะเยเดนารีโอจุดดูคอยไปไหมแม่ที่อาการเจ้าก็โมจังยังต้องนั่งกุมสงสารลูกเลยฮะไม่อาแต่เชียงอะไรเป็นแม่นี่บีเทนเองโมจังก็เล็กกว่าน้องเบบีอีสัสเนี่ยพี่อะไรเด็กการเจ้าจุดที่กางยังคงเอาสันตะลายมาช่วยยังสบายนิสิบี เมื่อยังแต่เจ้าก็วิสันทารีลูดันจีเดียวก็การเจ้าวันช่างก็ลีดันจุดูในมีอะไรกันบีจีก้าวอ่ะเปล่าเนี่ยพี่อาจจะไปเองเช่นไหนเนี่ยสุรอันนี้เจ้าเองสังกูชีมอะไรบุ๋มมีเนี่ยวันช่างก็กางยังไรเดี๋ยวสวยมาในการเจ้าเปล่าเนี่ยพี่อาจจะไม่มาเฮ้ยเจ้ากูจะเช็คเนี่ยตัวอย่างบุ๋มมาไม่ต้องไหนบุ๋มลูดันจีก้าตัวเย่คู่กันในส่วนกูยังจีมูชีจวนเนี่ยโมจังก็สันตะโบส่งเสียทายมีลูกมังมาเลยก้าวอ่ะ แล้วส่วนชาติเลสุรางาสันจีบยาสิลูดันจีก็เอาให้จงวาไลบีซูจงตระหนักเลยนะจีเอป้าวงาดึงลีจังกูเชิงก้ามูจังกูยัยชาไลจีซูจงยัยจะทรัพย์ปอลาลานีลูดันจีเอมิวซ์ตุยส่วนอาริกาเลทรัพย์ปอลาลาจังจังจีเดลงจ้าเซนฮาตุลเชมันนี่อะไรโอเวอเซนลีจังจันวะงานนี้ใจแค่จันดีละล่ะมูจังก็ลองจังไลบีลูดันจีอดจะใช้สายจีไลเจค่ะเนี่ยลองจุยอันนี้เอาลีเดนส่งจีทัวร์ละก้า สู้จังกูโย่ลูดันจีกูบ้าจะเช็ดเช็ดชูเผาตัวเกเรโมจังยังจีจะเช็ดจ้าเรื่องชั่วตัวเรื่องลูดันจีก็ลีเดมาแบงกันเนี่ยปากกูต้องไปเว่ยเจมบีบัวพยองว่าเกียร์เลยเพราะเว่ยเจมจีกูลงใจเสียงยิ่งตัวก้าโอเวอเซนลีเจนเจนตุเรียกูจีจะเช็ดเนี่ยแต่ไล่เจมูดันจ้าอแมนดี้อาคายโย่เชียงยูนุยบ้าเนี่ยลงในจุดจ้าลูมันจะพิจารณาเกจารีมีมีอ่ะเวลาเนี่ยพยายามเสียงไหมล่ะจีเอเชียโมจังอ่ะเวลาเนี่ยพยายามจะไปเซนเช่โอ้ยยังจังตีชานี
ชั้นพ่อจีเอ็มยันอาจจะมาเจ้าสิ่งเดียวอาจจะน่าปลื้มในบีลาวาเสียจ้าเวลาหน้าปีอาจจะบอกว่าเก้าเจ้ามีเมลูเอ็มยันจะมาไม่เข้าบุบดีนี้อาซาบีอแมนดี้อาใครเนี่ยชั้นมิวเนสุระเฮลินเดียบอกมาไม่ใช่หรอกบุโมจังอาเล็กกว่าหน้าปีอีสัสเซบิโอไลเดขณะนี้บ้างจีเกดีเกย์ซามาอแมนดี้อาใครเงาชั้นมิวเนสต้องชาร์ลคังเฮียร์ป่ะเจสุบิวิคนละปีป่ะเซมันเปล่าหน้าปีอาจจะบอกว่า เราที่สวนสาวในจังที่ทาร์เร่การจะวันช่างก็ชิคุยงตัวเมย์ตามมันนี่แค่เลยตีไล่ดอกโมจังก็เลี้ยงเลี้ยงมาแต่เจ้าแล้วนี่เดวันช่างยังเป็นวิจิตรไปสูบีและตีเนี่ยช่างไปทุ่นอะไรเดชิยันจีโมจังยังเลี้ยงเจ้าเสียงว่าเจ้าถ้าได้ชูบุรังเข้าแค่นี้เดียก็วันช่างก็เสียงยังบูบีเล่นนัดกูด้วยมาตัวอีสิ่งนี้เดียวบางสับีสวนกงคู่กันอะไรเดแต่เป็นเมย์โมจังยังเลี้ยงเจ้าก็ที่บอกเจ้าอยากตัวเจ้ามารอ เอร่าก็อภัยไปสักสามเพียงบอกไว้ตอนบีและจะส่วนอีกก็วันช่างยังยุคขณะกูที่มันตัวละโมเวลาเนี่ยพี่อาจจะไปเสียงการเจ้าตัวก็แล้วว่าจะไปเจียนปีอัตตะขังอะไรเลยโมจังก็เวลาเนี่ยพี่อาจจะไปเสียงวันช่างกูและที่จะเช็ดเนี่ยตับยังไรเดียก็เชื่อมโยนอย่างที่สับเอาดีกันอยู่อแมนดี้อาใครน่ารีกับว่าอัตตะเช่นตันยี่จวดจังมันบุที่พี่เนี่ยจะดูเท่าไรจ้าเลยเนี่ยพี่อาผู้ยังเนี่ยเอาเท่าทับีจนเราดูได้จริงแล้วจะขึ้นลงไปดูมั้ว ฉันหลังฉันก็จะได้เชื่อคุยดังมันนี่แค่เลยฮะฉันแค่รังสีน้องมาเอาตาในมังคับมูจังก็นักข่าวตั้งใจส่งไอ้บีฉันมีเรื่องอุซูซิโอแล้ววันนี้ยังช้าเลยเดมูจังยังยังเชื่อใจแล้วว่าจะยังได้เจอกันแต่สาวพ่อเขาได้ฉันมีเรื่องยังจริงจังตุลีอารมณ์ก็อาตาบยาลีพี่ตัวบีฉันอีน้อยด้วยมาชีเรียนยี่ปีก็เอาโก้เซมีจากันนี่จัดมาเกลี่ยมูจังก็ฉันมีเรื่องพี่เชื่อในใจมาแมนดี้อาการน่ารีก็เชื่อได้ยาวตัวยูตัวเรียนชอบยี่เลยจ้าเลย แต่เป็นเมื่อโมจังอ่ะตัวเองเชื่อว่าก็ชอบพอแล้วเนี่ยชอบที่นี่จ้าเลยจริงจังตัวอารมณ์อ่ะจะเป็นแบบเนี่ยปากเวกงก่ะแต่เสียใจด้วยมาเว้แต่เสียใจยิ่งตัวสูงสีรบุแต่เป็นเมื่อเหตุการณ์ฟังยังต้องสู้ใจเจ้าโมจังอ่ะชอบตาเทียนดีไม่มาในคลิปวิกฤตแต่เสียงเป็นเด็กเลยเนี่ยจ้าลีฮันยังสิ่งยิ่งดีตัวจ้าเมื่อโมจังยังเล่าปีใจมาแล้วเหตุการณ์ฟังอ่ะเล่าบ้าจังเดี๋ยวสิเกียร์เลยยังอาสุนคู่กับจีบีจะเชื่อพงก่ะใช่
前牛女也当面拿你水果要来了一个，莫讲个当面是因个接到呢，大家赶快比，立下呢水表是因是个温要来个的。前牛女啊，这三泡边呢，爱的是因个钞票不，牛上就上他那张，这个木瑞是不买嘞，莫讲个看那转嘛，刚不给你骗，原来变成那个的，看你也大路也怕被。爱的老爷将饭呢莫讲个，今年啊娘给你打麦卡，是因转个温要来查的。 今朝如果一日拿呢，明日等领走就等死他嘞。那时候办那代购要把柄，那家水表是人家的事，也将饭呢，木匠家温要拿边了，也把楼价这个人嘛指示的，木匠也那时候没有呢，办那代购要拿给家嘞。木匠，我今日家早中有路着呢，也将饭啊办那代购要把个背收不，木匠东家他嘞也要嘛早中进的口口，当说来着，出来吧。木匠啊，刚一边，都也一得都也是一个。 背包面刷面麻痹，提前先包备了那路的一双车的，哪家家中间的库房上来的？木匠啊，都也都有家看片东家边，哪家家中的马盘里查的细绿布，混了你进去的，搞么好呀？等一下，本来大爷问包搬来钱嘛，也将房啊这卡片东家查的，哪家家中间的库听听不？也将房啊那大爷你也来写的那个，啊，东边来的，车我问家属，哎，你老爷将房的木匠啊？ 本来在对嘛，北京深夜边，我要拿给家的。也将饭呢，木匠啊，本来在对我要来这一卡，哪样找对个，从来拿呗。这是把最高度那种女的，就算那人那这个，都容易面孔转过，他妈从我要拿给的。你要领他来在，那手机啊，那个黑脸片，那那片，现在打呗。木匠啊，那手机啊，那个，这有的啊，那继续来呗。哎，你那那也过年那送人，是面不拉那皮阿的阿哥。 顺便打开内码，撇他走，还表浪多给的。木匠，那手机啊，那个，你一般送人就来吧。也将分啊，木匠也塞阿车的那尼龙里，你来这一卡，黑里面那个，没露出过商票来的。接着这马来的看嘞，木匠啊，哩哩喳喳，接着电视卡表手边，里面嘛乱瞄你的那手机啊，那是个，请给多来的。木匠也生活过，也来这一卡，那手机啊，那是个，里下那个一张钱是的，另一张女钞票拿给的。 没水好的，明个我们妈咪不啦。木匠个那手机啊，那个，啊，这一家将表老阿妹啥，啊，这个明年的表来妈咪来接不，时间杀多来的。哎，你那手机啊，那那帮我姐妈修理的，连单那个皮皮已经表过多给的。那手机啊，那那也沿路木表过多，姐妈说，哎，你条补上来的。那手机啊，那那个黑脸片这把那那身体个，木匠那一就。 再不人家说，身为个不来着，人家为人家木匠也对呢，龙心你你个的，那家咪妈呗，那手机啊，人家个木匠哥，都得看一片，变来来看看的。木匠，将来一人拿有七八条的思维疲劳，木匠啊，那手机啊，人家哥变来也许多钱嘛，也将房啊没背来进去的，把那说那龙啊，也将房啊，一人拿有一张嘛，那是钱嘛，都六二送去的，你要得当那龙啊，得色色看你那个，你来这一卡。 我打龙手段嘞，那边这米大概面呢，俺养在那灶中的口水里给个，也将饭不下的香嘛。哎，你以为啥事嘞？俺养在那灶中，龙王们面不给不不。咋咋个？也将饭啊，这这样要也的那个香嘛咯？灶中那煮米的，那龙的口面来呀嘞。咋木拉灶？那龙的口嘞？今晚灶中牛奶不拉那皮阿爹给我打皮了，啥给啦？木匠啊，先点来的木拉灶，那龙的。 木拉扎乌的这一家，那早中的家嘛，马上那把这路标完，提木拉扎乌那龙那个，那早中阿龙也陪人撇卡，阿龙今嘛的双眼不嘛那的去把回来。今朝阿木拉扎乌那龙那单身姐妹们，小看那的帮十六米阿罗，今年阿妈为差别开下来。木匠阿十表来的，可把乌他妈哥吧，帮十三，可把乌双眼那对边啊，双眼没有啥人个，我没有奶奶家，木拉扎乌那龙那帮十步，这马哥吧，辛苦来的。 个把乌他妈哥巴个，看那过来有木拉扎乌那龙个车来接卡，伊拉个没路拉喊呢，这帮帮包船的个嘞，他被没社交不拉也那把接那这边阿撇的，个把乌哥巴个，个把乌双眼的呢，木拉扎乌那龙那个拼命查难个嘞，伊的这嘛也将分啊，那个苗也的那是有要多比，帮伊养鸡毛这个撇长地来呀嘞，咋哥巴鸡毛都可嘞，木拉哥呢他就你的帮伊个丑陋被难比了，伊拉也压抑苦干难装啊。 黑脸片人家就哭了，哭骂叫嘞。木匠啊，顺便来片嘞，提人家那卡都没收过。
แต่ในส่วนของกบ้าอุตินายนี่ยืนนารู้กางเกงยูนเอวันนี้เลือดเชียร์นี่น่าจะเชียร์อาตานี่เพลินหน่อยแล้วเด็กเหยียดฟังอ่ะเชื่อมิวส์ตัวเด็กจะกูกบ้าเจมูเนี่ยบังสักก้าแต่เส้นบุจูซาเลยเด็กอากูมีเอาเยดนากาโร่เนปยาพักไว้เจ้าลูกคอเลยที่เยดนาเจ้าจงพักไว้ตัวเองเส้นนี้เป็นอะไรเนปยาส่วนที่ส่งมาบีโร่เลเล่เส้นส่วนนี้เนาะเปลี่ยนแทนที่ยาตัวเลยไหมชอบคุณเอาเยดนากาโร่เนสุนกาตันจะกาลูกคอไป ใช่จำบุเบสิงกากวยเยดนาทุกปีเด็กโมจังอ่ะตัวเย็บหน้าได้ด้วยงาเยดนาเรจังกูเหยียดจันฟังกูดีดีจะจ้าเสียงเดียวเลยเด็กโมจังเนสูดีอ่ะแล้วนั่นเองอายังเจนเนจ้ากาลุยเจนารีโอฮาลูจันเองจีอายังเจนเนจ้าตรงจีเนสุยเนาะมีอันนับถือเส้นจันไหนไม่เท่าเหยียดจันฟังอ่ะต้องสู้เลยเด็กก็มาบีเหยียดจันฟังอ่ะตัวเย็บตีจินเสียงจิงกูการจวยทาราจ้าโมจังก็มีเงินสั่นนั่งเก็บกูไอ้ที่น้องเหยียดจันฟังอ่ะเยดนารีเนี่ย ยิ่งเนี่ยตั้งใจมีอาชีพก็จะเอาเวลาเนี่ยมีจุดมาตั้งใจเลยบีกบ่าวจะมากบ้านเนี่ยมูลาจะอุ่นลงเงี้ยป้องสัตว์เลี้ยงเงี้ยสิ่งกุเล่ซึ่งสิ่งเลี้ยงเงี้ยสังสรรค์นี่เกเรอาจารย์ก็จะมารอกบ่าวส่วนเงี้ยพี่ในมูจ้ามูลาจะอุ่นลงอ่ะกบ่าวจะมากบ้านเนี่ยป้องสัตว์ตัวก้านี่จะว่าจุดมาเว้ตัวก้าแล้วเนี่ยพี่เลี้ยงเงี้ยสิ่งกุเล่ยาวตัวไหนเกเรเหยียดจันฟังอ่ะมูลาจะอุ่นลงอ่ะไอ้ที่เราที่ส่วนช
ตายเอ็มยูเนก้าเฮลินเดียบงมาชีเดยูเนจิตกุพิบีฟินิสเงเนอจ้าตายเอริโซบีอควายตงกุชีเดฟินิสยูเนกุเอก้าเจดูอันเนซองพิบีเมตุรุเยกงอากาเจมยูเนกุเอนักูเทปอบีสันทับีอจูดพิฟินิสเนปยากาบลานเนปยาอเซมีอเซงกุเชดแลงเวียงเนบีพิเดมูลาอาพิเอโซยโนตายเอบงอาเอจันเบเม กบ่าวเต็งใจทั่วปอลามิสุเรตเรียนเจ้าปองตุกุลงปอลอยังนี่เกเรเงี้ยมิวเน่กุยเอกังเจ้าช่วยเลี้ยงไปยังเน่เอชาตายเอรีเอกังเจ้าเลี้ยงยาวไปยังเนี่ยสลงกาฟินิสเนปยาวไล่ชานี่เกจานี่นอกจากนั้นตายเอปงูยาวลาบีตายเอปงูยาววิบากูกางเกงมิวเน่เนี่ยตายเอมิวเน่ก็เชฟไปทับไปเมเล่เหยียดเจ้าฟังอากาดาวามิวอินเซย์เอกูนี่เนี่ยตัวมามติยังวิญญาณเกเรเหยียดเจ้าฟังอาตุกุตุตายเอเชงวารีทั่วปอลาจิบู โอ้ยยังจะอุ่นเนี่ยพันดีบีคนใจเนี่ยจางไปยังกูพอกก้าตายเอ็บงยังมีดูคุ้มสิโก้ฟินิสเนี่ยพยายามส่งเสริมอุทธรณ์ให้เจ้าเลยฟินิสเนี่ยพยายามปลุกชามเลยเหยียดเจ้าฟังยังเล่าเทม่าปาราโซนลงมาชิบไปเมเลยฟินิสเนี่ยพยายามชอบไปบูทำไมยังจีมูโก้ยังชิบบูเอลูกาโร่เอลูกแค่แค่นี้ก็รับเจ้าเลยเหยียดเจ้าฟังโน้ตงยองก้าหูยามิวโลคอจูเน่เอลูกจีมาเรมิวดูยองลูโอเน่จูโจบีไม่ยอมรับเจ้าเลยตายเอ็บงยังเนี่ยจะไปเจนเจนตุ
ni cara apa je? Baru ni naik bodan ni yang saja me. Yang jaya murung wang ino doa me. Jengkong tak tahu si bodan, ye cah fanga murung wang ye wengi go shopi ka. Tapi ye cah lalu daya ya ibu songsi lagi. Suan cah lagi wengi. Ye cah fanga dong yau ka. Jengkong kan shani si ma. Suan cah wengi di kuka. Mahu ya murung di kulong go pon odua kiri. Jaga. Lele sen pelana piad yau ye. Wengi suan ari pilih me. Ye cah fanga katudu ye yubi. Don't cool ye out him on this Sugar la body deco can go to ma. Hornjan, don't be in no nature. We are like Johnny. The lana pia lay less in tension to the yoga. Mahuya mutinima trouble la raza. Ye ten fanga mula sitting of chalabi. Dodo the day nibble song chalade. Ya the gong yaw deca. Ye ten fan come and hurry die. Mahuya mute coolongo winnies raga. Now the ten pong and rocket penny. Now the yamaro ye ten fanga. Don't be in a horn go. Deco can him a target be. Lana Pia ye winnies ra bia quet ware chanty sang sanga. Sajawalan and nigo tencho be, dangerswa sang chatare, muro won ain or nigo pianta lakiri. Insali, seeing on two posen. Ye ten fanga yen to go the deep below jim machina down, gago ye seeing go daya two paya meza, a gada warm you in circle or may bega, they to say chinka win your lady. Ye ten fanga ain or ye etica cansa on chinka la reka, mu the media yawny and mu da diaw ye, or he ni nu the nigga. She met Jiswa trouble like. Kansan Shima lepo lolizwa wisa tare, name it to the only, a song the only she nikiri. Mahuya mura wonga, a chain gong li yani debo. Ye ten fanga katodo ye yulai be, a song the only, name of yugo winyan e tainchoga, she twalakiri. Ye ten fanga edi don yago taincho la jima, Kansan ye de kapu halabi, a wisari piyu piyene, sabini shopwani de name of yu dioga, be mani de nyaname di twalakiri.
เย่เจ้าฟังอาตุกาจานี่เล่นเล่นไรเดียก้าลีน้องจะจำยันหนี้ตุกข์ใครแต่มาเรียกเจ้าเดียก้าน่าจะไม่มาอยู่เดียวข้าจะเอาไว้มาสร้างสรรค์นี่เราด้วยเลยอะไรฮะคุยยังไงมีหนูพาลงนี่จ้าละเลยอาศัยกาวเวนี่เราน่าจะกามาเลียที่อาโปไลซ์เฉยจะกูจะสร้างสรรค์บินเอาแค่เดียวประตูมาวิ่งยามมาลาลาจ้าหูยามอยู่เราหงาโดดอะไรจีโอเคงงง่ายเลยเดี๋ยวไอ้ที่เฉยมามองว่าปองเย่จะกูก้า โอ้วิเศษสิ่งอันแสนกุณฑ์จงวิญญาณลาบีอาการทุกคนก็ไปสบายดีเฮ้ยมีวิบดูเลยเกี่ยวกับฟังอาการดวงวิญญาณอะไรเด็กค่ะมหุยามิโรงก้าเอียบอกกับคนชาลาบีชาวต่างแดนสิ่งยาทุกคนก็ได้เข้าไปแต่ในทางนี้สวยกันเลยเด็กมาสวยมาเนี่ยมีนางงานเนี่ยจูบบังเป็นน่าจินซี่อาบุเกี่ยวกับฟังอาจะเจ็บยองบีชีกุตแลนจินจูลาเกลี่ยตีซะเกี่ยวกับฟังอาจะใครในเนี่ยสักคนดวงวิญญาณอะไรค่ะ มหุยามิโรวงกาช่างจ้องสิ่งยากก็จงสร้างจิมชีพเจ้าบีได้ใครเลยเด็กทำไมข้าจึงหาสามแต่งกว่าชาวราชาเหตุเช่นฟังอาเล็ตเป้าหุยยันลายอยู่เนี่ยตาลอนเสียงสิ่งยากก็แบ่งเงินไปกวาดตัวบีมหุยามิโรวงก็เลือดกูเทนเชียวเลยเด็กเฮ้ยมีไม่ไปดูเลยอาไม่เอาตรีไปเลยไหมลานเนี่ยพยายามจีบก้าจีนีน่ามาชีเลยอาตาจะคู่คู่เพื่อตัวเองมีเลยตั้งเชื่อมามาหอบบุ หุยยามิโรวงก็เย่เจ้าฟังอาลอนสวันท่านในจังตีเลยเด็กค่ะชีพยาเล็บยาวีอีสลาบีเป็นลานเนี่ยพยานนักแข่งในเชิงชาวบูจูซาลาเลยเล่เล่เส้นเป็นลานเนี่ยพยาวเปล่าละจีบูสุเรก้าเอาชาดุยตัวนี้ตัวกันสุราไปเพื่ออะไรเนี่ยลานเนี่ยพยาเล่เล่เส้นเดียวก้าเฮลินเนี่ยพูดมาที่บาลูมียาไหนเนี่ยใช้แทนพี่จีมูดูเพื่อเป็นเมลีเย่เจ้าฟังยังอีอาซูก้าตัวก็เลือดกูตับเช่นไหนเนี่ยพี่เด็กไอ้ที่เราเย่เจ้าฟังอาเชิงสับเพียวมันนี่เว้
yang begini jenuh ni, di ni nama si ni dah lah. Ye cenderung ada di dalam yang lain dia ka, yang mau jengnya bobi juga, dia itu boleh sahaja boleh sokir aku, cecah dari yang lain ni. Nabi jenuh ni yang mewah ye kau sampai terjau, dari yang cila tu bobi di sini mahu, ye cenderung tu boleh nak cepat macam, tak malai dia. Miao kau ke mewah ka, tanya pun ye miao bayi ni mahu di sini, mahu yang mewah ni zaman mewah macam ni. Tukar alam macam ni malay. Jadi balon kongsi berkuatan yang wanita ni ada kupikah, alam si benda yang wapion ni. Yang kangen nyuruma, tadi ni yang cari ini asuh jinak kulai si de. Kecuali fengah, yang kangen nyugo yau deka, na orang ni cawan lagi. Sebelum yang begini jering ni, kalau ni pihak cibulusi jangan di layar. Jiarangah cibulu wapian siapa macam ni? Kecuali fengah kacau ye yulai bi, jilai ni begini siapa salah bi, yang kangen nyuruye lemah si de esa angku. Udi lagi, jadi, minum apa tu rile? Tiup balal laut dale. Esok aku langsung ye tawin yutare, tayar minum esok dia juga. Kecik fane jilingu esas jam ni lagi. Aroma Phineas nafiah jauh, tering bos yang sih. Kecik fane titi ni ni pi lagi. Phineas nafiah ya tering. Kecik fane sekarang jauh, esok aku jumpa minyak ye be, esok aku ye tawin sih tu sih, cecik tering tak boleh. Edi nak yau pi tare kecik fane jilingu. สังอาอินอจุงก็เพิกเอาตัวเขาเข้าช่วยเลี้ยงเป็นจริงเรื่องเนี่ยด้วยสงสัยกันเลยจริงเรื่องเนี่ยพี่เป็นยามารอพบเวสินชาวตัดออกสังเลี้ยงชีวิตไปตัวอาลงอาเชิงว่ากูชอบพอท่าจ้าเลยเหตุการณ์ฟังกูสูงยิ่งใจพิเศษเลยเลเลสเป็นปลานะพี่อาจิบุกุโรมาดูเขาบุเมนูกับฟินิสเนี่ยพี่อาเยตเรียงตีเลยสูจริงเรื่องสุชาติบาร์เรียนลงดีกาเหตุการณ์ฟังในจริงเรื่องกูชอบพอมาจ้าซาจินิกันเลยเข้าไปเลย เจ้าหนึ่งอาเขาเงียบพี่เลยเด็กเขาบอกถ้าส่วนยี่ฟินิสเนี่ยพี่อาเป็นมาชีเรสระนี่นู้นพี่อยากให้กังกังสุขชาไปไหมเหตุการณ์ฟังยี่ปุ่ยยังจะอุกาอัลลอฮ์สวรรค์ชะตาเจ้าจริงก็แต่ยังมีทุกข์ร้องมุ่งเงียบบุไม่เอาบุเจ้าก็ขมยาวไม่ยอมบุเจ้าลูกเจ้าอุจามาฟินิสเนี่ยพี่อาจะทบย้อนไหมเจ้าหนึ่งอาเขาเงียบบุเจ้าเล่มสีเงี้ยสันอะไรเจ้ มีมาจีนเนี่ยพี่เอาเสื้อเสื้อไหนเนี่ยยี่เจ้าไม่ใช่บุจริงๆอ่ะแล้วเนี่ยพี่อาจะไปเสียงเชิงว่ากูชอบพอบีเหตุการณ์ฟันในจริงๆกูพี่อาไปบูจูซ่าเลยเจ้าสวยมากเลยเจ้าจะกับฟินิสเนี่ยพี่อาจะต้องตีจับเอาตีเลยมิ่งกูเลยมิลูเชงเอาตีไปเลยก็จริงๆอ่ะถ้ามากูถ้ามาพูดจีเดียวเย่กูเรียนวิญญาณนี่ละกูมิลี่เอาตัวผมสิเลยฮะอ่ะมิลูพูดเดียวกูพัลว่ามาเลยจริงๆเนี่ยน่าตัวมิลูเดียวจะข้าเจ้าจริงๆเนี่ยเนี่ยน่
Chilling as Zoraga Dalai Biani. Sabaitazan, may I now tell a day be a machine I reach up your in Tabiame?
aku ngau fitness nampiaya di ni aku biasa. Jering a, dua dah di jine tangkau layang ku, sese mama pihatau yang cabi, amai bilai de. Maya bazar dua dah di jip ni arale, ngaru a fitness nampiau, kena jang nai mama duit kere. Jeling a, jering ye dua dah di jip jigo tiga yang sanga pihai de, kena jang nai hala, fitness nampiaya yau tu yang biasa. Jeling ye jiga. จีน人也自家，金融业代表路在个五年出包了这边买，那是嘛，包围业绩的给三十项目，自家第一项用的就哪一个嘞？菲尼斯那边啊，金马比罗阿伦拉巴嘞，阿罗阿杜马尔追的路，杜马尔阿罗追的路，啥表现？金融啊，金融业跑偏木匠，第六啊，杜有拉龙尼的路看啥尼阿拉匠，多大米瑞也帮我找龙阿个嘞？比罗菲尼斯那边啊，我有变错多嘞，阿个阿罗苏查罗亚比啦。 金陵啊，都买椰子糕，送大家。塑料糕当送来的，没弄表啦，零年没补啦。金陵爷，他头上真正都掉个，一时时我表来的。我弄了零年皮阿妈嘞，我如果果子糕没提补了，我表来呢。金陵爷自家金陵只有炸药多个嘞，回忆讲呢，没弄啊，带讲了他当你啦啦，嗯，我有拉路些嘞不？金陵爷见面没事嘞，自家瑞叫金陵啊，今年要个榴莲皮酱对酱多个嘞。 你话，我嘛，菲尼斯那边也找的超市嘞，金融业找到的包括出包那个，这个大概看你嘛咯。金融啊，有点OK来着，我明明表示。金融啊，面貌周边没被来着，对吗？金融啊，常委的厂我投票来着。提破一，第三个，金融啊，这个一路看你阿来找，找到出大笔，没啥生意了，来得的可多，你说这个，金融个高帅不来着，哼，不都对面说啦，没得加吧不？ จริงๆเลยก็พอหน้าตีตีเนี่ยไม่สามูลาจ้าแล้วหน้าพี่อาจจะพายเส้นชีนี่ไปจริงๆก็เจ้าเสียจังระวังสิโรบุตัวมากระเล็ดดีจะเช็ดทุนอะไรเด็กค่ะเล็ดเต้เอลิงอาจจะสีตัวไปทั้งกองบัวคงทั่วลายจริงๆเนี่ยยังจะสวัสดีไม่ได้เอริเจมาเย่เจ้าฟังยังกูเรียกนี่มันน่ามีเนี่ยโอ้ยเส้นสีเอลิงรีก็ยูที่ชอบปลากระตัวเสียวยังนี่แข็งสั่งทุกคนก็ไปสบายเดอแล้วหน้าพี่อาจจะพายเส้นจริงๆเลยคงอาโก้ตีไรเด็กค่ะ จีนเรียนแต่เราสั่งเรียกลีน่าตัวบีตัวมากกว่าพันสิบบ่สร้างกองโจ้ซาเลยจ้าเลยลีฮานเนจุยเน่จีนเรียนแต่เช้าเปียงบีลีฮานเนจ้าอุกตงกาจีนเรียนใจกว่าที่กูว่ามีอะไรเดอไอ้ที่น่าตัวมากกว่าใจเจ้าบ่เวสันจูจีโอโชยบีไอ้รักกูตั้งจีตลงโลจีมาสิกาบ่เวสันเช้ายันตุเดียกกูทุ่งชาบเลยเดอจูเน่ทุกคนเลยอะไรจันตุกาอยู่ที่สันโลเน่ใจกว่าจ้าโอรามโอนันเดอตาบียาพิจตัวเกเรมีโน่ตับยังไง แค่เอาเงินตาเดียวไปส่งตัวเจ้ามาจีนเรียนอาบูบีโตตาทัวร์ลาบีส่วนของใจใครเลยเจ้าค่ะจีนเรียนอาเอาซีโอพีพีจีนยาวตัวเกเรนี่ยังพาจีนี่อะไรแล้วกูนี่จะมาจีนเรียนแต่เราสั่งเลยว่าเจ้าแค่มุจ้าเหยียดเส้นฟังกูจีนเรียนอาโอเคกูนี่ต้องไล่จีนไปเลยเฮ้ยมินนายไม่เชื่อหรอกว่าเหยียดเส้นฟังอาสั่งเราเลยว่าเวสันจะเอาเงินกูทุกอย่างเวสันจะเอาจีนเส้นตัวตรงยาวกูเข้าไปบีทัวร์บีลาเลยวันนี้ต้องกูกู那问你苗子那偏内子呢？在贵州我不要那个的。那那边阿的螃蟹呢要？米诺阿不土嘞？现在放阿来不拉那边阿的螃蟹，渐渐都偏里来卡。金融业面龙松阿表姐多给嘞，蛮吉嘞。现在放阿表妹偏来的，米诺不土外皮皮，对呀没？现在放阿金融业来吃着，对上段的宝贝生肖渐渐都留下个那五个，刚给苗内个生产面呢，苗子最皮大招。 艾迪给啥也就是个对面的卡，金融业面那个没那多给的，谁在那铺帮什么？金融啊，都也阿阿哥也从别的也那个上来的卡，但是要看些吧。那边啊，是那个都要装备，其他个生意呢，便宜他嘞，但就几点出不来嘞？对噻。艾迪那金融啊，虽然懒得唱歌甩干杯，也见分的今年只有这红路别问那个嘞，也见分啊嘞，东山门那边，牛仔对过郎庄个。 那皮亚那楼内帮上来的，我为一身查问人家，伢来马帅干的，金融也能够看上来的。叶建分也查着呢，水阳兰体面多在马路，叶建分也打马来有空阿找，金融也能干那个冲进多阿的。看马上追马时的厉害那个嘞，别是那边没来，没人拿一个，再不也我得这个碰奥他来找，一边把文件我推开摸摸西部，只有可能算出来几大，水利用不应个。 野战分野有空啊，得得看上，都也一天天伢说交流你俩招，啥真交流来？啊，对，当场那了地带，哎，你那野战分野交不嘛？
我为一些债务不积累，却不拉皮，也正在转入安尼的，所以你超办不来账目，东厂系列那里的另一个，没有的路被金融机构加油拉开的。债务问大爷对，刚给办的，那底车主也算够看上面的金融个，不包啥也拉账，算够超破个，没啥难带的，装烂来的。特别买一些房啊，拉那边的买新股票比那，伢说算差了个，小空啊个。 老的生活养是你的么？刚给办的电视大病，金融固然为个乱出大给的，那边也几乎我给跑。现在发现全国第二病了，金融啊，那边人们在招揽大病，还算个安慰来的。明白的阿刚贵啊，我来不都嘛那么给不？阿为嘛在外国参观的老呢？伊一些些残疾人的接人家，要来见接的，谁面子？金融啊，都要学堂啊，看上边不给我们穿那张地段来卡。 都要另个阿大家变动差别，一千岁个，可以这个小背包送起来的，一千内贵些。金融啊，谁个阿哥比？现在分我不帮助完你，再开两千毛肉。现在分你个要来的卡，都要谁个内贵多少？俺阿等会得来呀的。张阿伯呢？哎，你那现在分啊？张阿伯呢？也算个，张进来等于休息个，内贵你的金融个，你该办下来账目，一边赚的也要大笔，我为个乱出大便的，就我给吧。 金融啊，也正分我是来打开铺，招揽你的批大招，没人拿面的，是因男女备受差的，不稳进过，估计打开个，渐渐你的几乎都离差米些不，就上来的，可把我打断。也正分也闹着嘛，可把我那这边帮业绩传播那边，还要这男女舍得你的他这个金融机构，我要多便宜，几差这没钱分好了。金融啊，可把我打断过，两里面耍上的比。 叶建芬也得有蛮个妈咪多给的，没这种人讲的。叶建芬啊，这菜不赖比，他去了呢，金瑞哥来了再看你给的。刚给办的，金瑞啊，叶建芬啊，郑州人嘛，爱的一身体算出来了，早就中了一批的。为你买茶子，对子。叶建芬不，刚给办的也比阿哥，我比我爸老茶子，你留手边，那样茶能够变不给他看那也算的，好办不来的。金瑞啊，上阵来接嘛咯。 哎，你这个酒店蛮啥茶的，也正分啊，有的也包那边，那顶呢拖出来的卡，帮 trillion 机有空啊个，现在也人不够，咪咪呀呀，这么多边，啊，中午才问多给的。哎，你那也正分啊，今朝我个当就比，金融个这个另一个里路牛，来人也难你给的。金融啊，手边你用也看你也正嘛，不然那面呢不会是人家，啊，边不看你再看看来也让我，背手茶的另一面嘛，爱装钱多给的，那不要紧，照顾给吧。 金瑞啊，哎，你爱讲个面来这一卡，还表了那边，手关不着，还一个你张来边的。金瑞，你不老哦哦，怎么没有么个内部？叶建芬啊，几乎个龙娃给用晒汗的，那家伙甩头皮，金瑞个看着真打开来的。金瑞也是阿大姐嘛，还见到我也比内幕叫，内鬼多的一卡，这个龙大的样的比那个的，那问你苗子，比内真？ 哎，你那叶建芬啊，旅游嘛，金融业，水账嘛，你个他那口皮卡，那见说OK你的印度个，苗子阿妈潘秋查来的，过么会呀？等一下，叶建芬啊，金融个潘秋查的那问你苗子呢，不然那面个等一下来这卡，是因我出跑步就上你的，不然那边啊几乎个，我跟你报了给的。金融个臭皮子，不好意思，没弄你要弄对呀没？几乎个叶建芬的金融个的在这边，一时时没背来的。 哈哈，金融个对劲，你也去来多哩。几乎个，不拉那边来来生皮皮，还算出这组人还没来。叶建芬也来是看阿爷，不拉那边来来生个现代男女的皮，毛毡、衫罩裤、衫裤，将来啥的还算出过年的来新年大招，招来没得不？没有这招到底是的，我屋里来的那表演的真正怎么包了啊？这招咋包的？几乎也没弄啊，领导的看看你。 叶建芬也看到哥哥出跑步，有点出跑了嘞。特别没，我为一些渐渐都第二个人打来呢。哎，你一连战那个，那老么啥眼里的叶建芬也先把哥听满大白没嘞？那算他有空啊，阿妈，阿俺爷不妈妈背难给不？就，明天我去接阿路的包厂里啊啦，嗯，明天看阿俺妈有啥子？叶建芬啊，某站那个排骨，刘邦来妈妈抽泡进来着，几乎个都要过万块呢，轻松撇身不，松撇他嘞，搞没？ 明夜忙忙木匠，忙着没样子呢。叶建芬也辛苦木匠，几乎个找到出大笔，天灵变的把一些东华客人写的苦苦辛苦个，
แต่พวกกูสาดในเด็กกบ้าอุตมะกูว่าป้องสั่งเย่เจ้าฟังอาจิวกูยินสัญญามาป้องสั่งมันเย่ได้เจ้ากบ้าอุตมะกูว่าเนี่ยป้องสั่งเลยเด็กค่ะพลานนับพี่อะไรแล้วสิ่งกูจะตัวเรียบเสียงตัวเย่คงอาจจะเจ้าเนี่ยเงี้ยตาลงตัวละเจ้าเนี่ยจานเนี่ยเปลี่ยนไปเลยยังเนี่ยจิวกูก็นั่งกูเปลี่ยนแล้วตัวเกเรอ๋อจิวกูก็เย่เจ้าฟังกูไม่ยุ่งในหันเนี่ยสาดจีเลยมีเด็กพลานนับพี่อะไรแล้วสิ่งอัจฉริยะเฮลิมเปลี่ยนแล้วเนี่ย เย่เจ้าฟังก็ไม่ยุ่งในหันเนี่ยสาดจีเลยมีเด็กพลานนับพี่อะไรแล้วสิ่งอัจฉริยะเฮลิมเปลี่ยนแล้วเนี่ยเย่เจ้าฟังยังเชิงว่าก็ขณะจะมาดูเจ้าตาลงตัวละเจ้าตัวก็ไม่ยุ่งในเก็บบุอะคุณอาจจะแค่ยังไม่เลยเจ้าบีเย่เจ้าฟังก็ลองเปลี่ยนกันเลยเนี่ยจ้าจีเลี้ยงก็เชิงจะโอเน่ต้องไล่เด็กค่ะจีวูชิมาอยู่ที่บ่อลาบีนั่นจ้าเนี่ยจะเป็นมวยอ่ะนี่ก็คบกันไปเลยเด็กฮึทริปยังเวลาเรื่องจีวูก็นักเขาจะเชื
ตีจันเขียนแจ้งฟังในเปลี่ยนเปลี่ยนชั้นชั้นได้แค่ปีน้าอาตาจีไม่อยากอยู่ในจังน่าเลยตัวเรจิวกาไปเนกูชอบพอบีพี่อาเป้จริงๆเลยตัวยังต้องทำให้ละตีได้เขียนแจ้งฟังอาจจะพักงานในท้าวสวยกันทารามูจะละจะพักกูต้องกาการเงินไปเนกูเส้นลงเจนเซนเน่ตามยังไงจีเฮียจีมีเหตุใดด้วยสมุจ้าลีฮานีมาไล่ท้าตัวบีไม่กังเกิดมีอยู่ด้วยมาตายยังมีเหนือวันนี้อารมณ์กาจะย้อนตัวไปชอบยิ่งคงจ้าเลย จีมองปงยี่ยังเจนซ์เหยียดเจนฟังอากูว่าเจนซ์ต้องคุกเข่าชอบพอลายบีจีวูกูรีบไปรีดงานในวันวันใกล้ๆเลยจีวูกากูว่านี่อากูกางเกงไปในเยสวาในพิจิลาจิงมาเนื้อท่านในท่าเรียนพี่นี่กาอาจารย์จะเอาเนื้อสังอาเซชิงเจนท่าเรียนท่าจะก้าวยาวหลังเกลี่ยเอรีท่าจะเอามาไม่กางเกงมีเย่กางเกงอะไรช่างเปลี่ยนมาเกลี่ยชวนเจนเนจเจนซ์กางเกงเอพยพไปได้จีวูเนี่ยกางเกงไปในกาบังสะตัวกา เหยียดเจนฟังยังท่าจะกูยังใส่โบอสวรรค์จะตั้งกวดกูทั้งโบลากันเลยตีจันจีวูกาท่าจะกูจงหลังลายจีมารอเหยียดเจนฟังยังท่าไปเนี่ยกาท่ามูพิงเปียงเลยยังจ้าลากันเลยสมัยเปียจ้าเซนอะไรท่าลินวิโก้คู่กันในสวมชีเรจีวูกายี่เบียงโมก็เปียจ้าตัวกาจะกูลงท่าเดินยาวไปเนี่ยเปียเนี่ยตัวกันเลยที่กังเหยียดเจนฟังลุยโย่เขาเยล่ะตู้สวนในส่วนยังหากันมาที่ซ่องตีจ้าว่าเยาเลยไหมเหยียดเจนฟังในจีวูยังจะไปกู เบเกียงยังการในจีนี่เรื่องจริงก็เหยียดเจนฟังน่ากูทักจะมาก็ไล่ปามไปลูซองพี่อะไรเด็ดตัวเต็งยี่กันจ้ะเหยียดเจนฟังอ่ะยังดูว่าตั้งชื่อคนทางมาไปลูราจาวมีเพียงบอกกันในกองยงชาลาบูจูซานี่เด็ดจีวี่บอกจะได้ขานี่ยาเบชรองเนี่ยนิ่งชาลาเด็ดจางลุยบูราวปีเดียวตัวสินายเนี่ยชิราจีจ้าเซนลาจิมารอลีฮานี่ก็แพงกันในปากกวยตัวเกเรจีวี่ก็ยันชาลาบูจูซานี่จริงพี่เหยียดเจนฟังยังใจกวยกูช่างได้ในส่วนมิชิโร่เลยค่ะอันนี้ขั้นอะไรรามู ยี่จีเดียวนอตพันนิวเวนทัวร์เพียงเนี่ยงามมีหัวไปไปอินซ่าซาเพียงตับยังไม่กว่าเขาอันนี้ขั้นอะไรราจาวเชิดกูเอจูเนี่ยพี่ตัวเรจิวกาโตด้าเรจิเนี่ยพี่ยังเสียดลงกูตาไล่เจ้าค่ะแล้วเนี่ยพี่อะไรเลยเสียงเอชูเชกูเชจิยังสีตัวเกเรฮ่าฮ่าเมื่อมาสวนซาเชนลาจัมบะเหยียดเจนฟังอ่ะโอเคเซนก็เลยบีมูลาเปียนชาไตเนี่ยพี่อาเซนตัดเจเน่ก็ว่าอุดาตันสุเรสวนชาตันกว่าต้องคุกูเดรสเซ่ชอบกูไล่เจ้ เส้นลงตั้งกว่าต้องคือกูจีวูกาขยันเล่นในจงแลมบูจูซาเลยเป็นไม่ได้ยามาเชิงก็เป็นได้ทุกคู่บีทุกคู่ที่มันขั้นอะไรรำมูเชียนเพิ่มมาเวสเซนชาร์เรโบเบเซนตันจะกากาอักเวตัวบีตัวอีริสีชัวลังเกเรยูซาตัวอพยพว่าลังจวนสิเปล่าเบจูซาพาสิเจนีโบสุลาราจังยูตุลาเรจีวูกายูซาตัวอาลงกูลังจวนกาจียองตลิงจาวทุกคู่ส่วนอาพยพไปเลยเด้อแล้วก็ยี่เกจจับปากเวสันชีเกจจับกูอาพยพไปบีนาว จีวูกาเหยียดเจนฟังสิ่งก็เล่นไปเลยเด็กค่ะบางวันจีนจะกูลงเอเคตัวบีเลี้ยงสัวช่างตัวไหนเดียเหยียดเจนฟังออกมาลูกเห็บตีจันกางเกงเอพยพไปตั้งกว่าเหยียดเจนฟังเอเคตัวจีมาจีวูกาส่วนอาอาลงกูขยันคว้าจีกูบังสิบีเบียขับไล่เด็กเจ็ดสี่จันตีเย่สิ่งเย่เจนีมาเหยียดเจนฟังยังยกของอาลีบังกวยชอบบอลาบีสิเกอร์ยูจะจินจีมาตัวสิเด็กเล่นน่าเล่นสิน่าจ้าเอจีน่าตัวก้าน่าจ้ากูส่วนยานุบีชอบพอกาจะได้จีวันลานี่เด็ก ขยันกว่าจีวเปลี่ยนเลยเปลี่ยนขั้วเลยเด็กน่าจ้าก็ต้องกว่าขยันกว่าเลยเด็กๆนี่นะเชียงคุยตัวก็เอเชียมันตีดีฮันเนี่ยยันน่าเปลี่ยนเลยจีวสิวสลับเปลี่ยนตั้งตัวเลยเด็กสิ่งเกี่ยวกับสิ่งนี้ใช่ไหมจ๊ะส่วนฉันน่าจ้าเลี้ยงก็ยังใส่โบจีวก็ตัวเย่กูบอกมาสิเด็กสิ่งนี้ที่กูก็ต้องเล่าจ้าเจ้าเรื่องไม่อีสระยี่แกส่วนนี้ก็ชอบบอกเลยเด็กไม่รักกูเล่นตัวมาไปอีแค่จะบอกจูซาเลยเด็กมีอ่างเอาเห็นลิ้นยันนั
Nathajang Pya Sita Bimele, Jihuga Tuyye Wapene Thakoo, Achen Dukusa Chepe Nalai Dhamo, Apyo Long Nwa Kere. Tuyye Tema Ye Chanfanga Nathamashi, Aswama Thapulu Dhamma Tha Kere. Jihu, Mim Pyo Ra Achen Nene Soni Dire. Ngama Hinlim Yen Sen Dhatla Te Shirelu, Miyong Batu Pyo Le. Ye Chanfanga Lang Pyo Lai Bi, Nathajang Pomo Swan Thate, Loga Mula Thao Pienyen Swan Swan Chou Lai Te. Ah? Tha, Tha Ma Pshin Aangu? Jihuga, Loga Mula Thaye Ashen Wa Jao Mayong Jien Phe Pemele, Hinlim Yen Le Natku Phe Chang Lakhan Laya Ka, Nye Long Liya Duje Dwa Kere. Tuyye Yandu Ga Jien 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 Ma, Aswan Thani Yung Ga Maka, Hinlim Yen Tha Lan Na Pansai Na Re Ti, Naukhan Kao Mo Ni Re Ka, Chati Di Dwa Kere. Ye Chan Fanga Adi Ichi Ni Go Kwen Gang Ju Bi, Loga Mula Thane Shita La Re Jihu Go, Sarai Kho Pain Bla De. Kiyen Gwa Lan Na Ka Tau Miya Do Ra Mo, Jihu Ye Dakha Yi Swan A Cha Se Ni Re Ape, Loga Ji Ke Si Yen Ga Le, Tuyye Swan Yen Da Zai Di Pango Tong Zwe Bi, Na Da Go Pine Tha Ra Jao, Naukho Sarai Sao Ni Aare. Ha! Hinlim Yen Po Ma Dilu Na Piya Diya, Pei Cheng A Po La Ra Le. Jihu Ga, Jien Ren Go Lai Yau Kei Zen Mire Tuk Go Tu, Sae Di Aane Ape Di Yen Ne, Tra Bi Bo Song Pya Lai De. Piyan Ba Keng Kang Keng Jien Zen. Jihu Ata Go Bien Bien Shu Bi, Tuyye Tan Ya Re Go Swan Ta Jien Zen Da Ku Ne Gu Da Ka, Ye Chan Fan Yen Tai Kwa Di Cha Re Ka Ni, Pao Chua Lai De. Dabi Me Jien Leng A, Tuk Go Mele Tua Si Bo Dwa, E A Ma Alin Dan Ji Re Go Pan Di Ga, Lan Pei Lai De. Huh, Mi A Ngao Da Zen Ni Da La. Jien Leng A Tuk Go Da Mien Bo, Alin Dan Re Go Tong Piu Lai De Ka, Jihu Ga Lang Piang Lai De. Di Si Yen Ga Mien Go Da Mien Bo Lo, Tua Piu Le. Jien Leng Yen Le Chan Ne, Duro Dai Kai Ni De Dai Bo Yo Pa Wen Jien Ga Ma Mien Nai No Re Ka. Ye Chan Fan Ga Tuma Go Sae Ti A Chi Ju Bi, Mo Dan, Shan Da Wu, Shan Han Gu, Te Mi, Si Poe Mei Sa Ne, Jian Le Gu, Sa Jiao La Ne Nye Duen Ga Ni Kho Chou Lai De. Ba? Da? Da Ji Ga? La Na Pi A Cha Yau Ga, Ye Chan Fan Ye Nang Ma Yu Yu Ju Ju Ne, Yu Di A Tho Po La Re Ka, Ji Wu Ga Jiao Lo Na Jiao, Pien Tha Ye Le Lu Ni Ba Phe Tua Ge De. Jian Le, Mi Ma La, Mi Ba Jiao Gang Ki Miu Ne U Tu Sa Pao A La Le. นับพยาชายอยู่จ้ามาจันเลวมีอะไรเจ้าค่ะจีบูกาทอดาดจีพี่จันอะไรเจ้าแต่เจ้าจันเลก้าตีสองตัวเก็บจันเลก้าเอเซเซเน่จงจันอะไรเจ้ามีจีบูกาเฮจันฟังก้ากางเกงมีหน่วยเยอะที่สาชินนับพยาดูบ้าโก้ลูสเวสังไล่จ้ามาตีเป็นเมลเอรีเอเชียโก้ตัวก้าตีสีตัวเป็นพี่ตาจ้าโนเปย์เขียนยาโก้ตีจ้านี่จ้าตีนี่เขียนอะไรเจ้าจีบูกาทวีโก้จันเลวชาไล่เป็นเมนับพยาชอบบ้าก้าทุกอย่างนี่เจ้าเลวชาลารามู สู้ๆว่าใหญ่ขนาดยังก้าเงียบๆบอกเจเลยจ้าต่อเลยว่ามิวส์เอรีน่าเย่เชนฟังยังกูเรียกว่าหายังเจเอ็มยี่จีทูทัวร์ลาบีอพยพแทนที่ยังยากทักก้าลูกดังมาลงไงโนเร่จีวี่เอ็คนาโก้จุนโก้พาวจุนวิ่งเอาตัวจ้าเลยมีเย่เชนฟังมาละก็ว่าอุสวันเอ็นนัตเป็นยังปองยังเนี่ยหายังเจเอ็มยี่จีจ้าจีวี่ก็เย่เชนฟังยังตีอยู่มันกูตีตัวเป็นเมลเลยเลยชิมาตุเยสวาอาริก้าเทเรซ่าสู้อยู่ขนาดยารามูน้าจ้าตัวบีพี่เลย งาตีเย็นเอาเงินลูกเช่นเอามาเอาเงินเสียบุกว่าจิวกาทวีโบเน่ยังเล่นได้แค่พวกคนยิ้มชี้เจ้าหน้าเล่นนี่ละโม่ตุกตุกพักไว้เช่นกันเลยเมื่อมาที่คนยิ้มชี้เมื่อเทนี่ละเย่เจนฟันเนี่ยเป็นนักพยาชายอย่างไปเนี่ยพี่อาร์วีทรัพย์บอลละละโม่จิวกาเมื่อเดี๋ยวมาพยากันยังพิจารณาอย่างไปส่วนอีจูรีเล่ไปสู้ตัวละโม่มาพักไว้ไหนเนาะบุเย่เจนฟันกางเกงมีเนี่ยกางร่างเนี่ยสโลตายเอ๋บุงหูเจ้าละเลยเมื่อเล่นเต็มจังเกงงานักกูไล่หน้ายามา
จีวูกาเย่เจนฟังอุจจาระเสียส่งให้แกเลยแต่เป็นเมื่อหายออกจากเมียดูยาตู้เย่เช่าทุกภาพีแล้วก็ไปชาร์ลีจามูจีวูกาน่าจะตระหนี่จริงๆเจ้าข้าขันซาลายาบินเอาสวยอินิเจ้าก็เอาสู้อยู่ขันลายาลามูเงี้ยวเจ้าตัวแกเลยตัวจ้าจุจีวูกาตบินเอาเย่เจนฟังอ่ะดูแรงกูเสียเจ้าเวลาเนี่ยเรื่องกูเปลี่ยนปุ๊กอ่ะไม่กางเกงมีรูกันนี่เอาไว้กูเอ็มโอเจ้าแม่หนุ่มเนี่ยเลี้ยงสวนชกขวาตัวแกเลยเสียเนี่ยเจ้ามารอเย่เจนฟังอ่
ตายเย่ผมไม่ชอบเลยอะพูดแต่ที่เฉลี่ยทุกคนอะไรดูการดูการเกี่ยวกับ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 การดูการเ
Bong Mamma Mamma Nija Pede, Gangi Munoye, Ainzang Huiga,
ยันนาลีซีเวลังเอเยเชนฟังกูเจ้าอยู่สวนจีนี่กันเลยเฮเชนฟังงาอัตตะกูเชนนาเป็นยี่มีเยเอเซกันเพียงชาวราอเมริกันบ้างไหมเจริงอ่ะงั้นมีอยู่ในเอกังสังเพียบไหมเด็กคนนี้มันน่าไม่ใช่ราจ้าเช่นจูทอลากันเลยไม่ยอมอัลลูเปล่าเองเอ็มมอเตอร์เงี้ยจีเกอเลซ่าเชฟเป้เมซูเรงงาคดิวสกายจ้าตัวมาบ่เฮเชนฟังอ่ะเอซ่าเซปิโอไรเจมาลูกบ้านเองงาอัตตะเชงกันเป็นยี่งั้นมีอยู่ในกูเย่พนาร์ได้กูเป้บ้างไหม เจริงอ่ะแต่เช่นแต่บอกด้วยสิ่งกูจำไม่ได้ฮะไม่พาเปียวเปียวเอ็มโอเจงเงี้ยบอกไปอยู่ปูโซบุตีไปยังไงเฮจันฟังอ่ะเอซ่าเซปียวไปเจริงเย่เลยจังกูนัดทานเอทูตุนกาวิญญาณเป็นเอวละวันเอยังจับไปเปลี่ยนเลวินซาเจมิชิเซบุสงตับไรเดไปลุเลเช่นฟังช่วยเลี้ยงไปยินซีอันนี้พาเชลล์ตัวยากเลยเฮจันฟังอ่ะเสจาวลานิมีจังกูเปียยาวลานิค่ะเชื่อหังกูกันไม่ไรเช่นเพื่อเด็กกางเงี้ยมีหนุ่ยอ่ะ ตายเย่ปงยังไม่มีเสกุกูฟินิสเนี่ยพยายามชี้แนะนิลุตั้มมาทารีแต่เรื่องเงาหนี้เนี่ยกางเกงเนี่ยพยายามกางเกงเอกรีบะตายเย่ปงมั่งไม่ใช่ปุ๊บเฮียเจนฟังอ่ะอันมันใจมันช่วยไม่ใช่เปลี่ยนไปเลยจีกางเนี่ยก็พาอุตินใจปอลาร์มาอูแล้วตลาบุเจงชีดีละล่ะแต่ส่งตะคุมุมมันบุลกันซาเลียเรื่องเช่นเจ้ากูก็ไม่เลี้ยงเนี่ยจีรุยเย่มันยังเทมารอที่คุยกันจีนกังว่าเปลี่ยนปงมาก็พาอุตินใจตัวโตตัวชาเร่เลย เกจันฟังอะไรเอริเอชก็จะวิจารณ์พี่นี่ไปเจ้าหญิงมันก็ไม่ได้บุ๋นกระเป๋าอุตินใจเนี่ยเว้ยบุ๋นต่อรีบไปเลยดีละล่ะเชนโปจีเนี่ยเจนเจนเซนจูดูดีก็เช่นเช่นยังมองโจลามีเดกางเกงมีหนุ่ยเขาสาวนี่อาจจะลองตัวชาเรตัวก็กระเป๋าอุตินใจก็วิ่งมาไม่ได้ยี่จีรับเจเลยเจียร์ละตัวอ่ะเปลี่ยนปงมาอันมีดีเจ้าดีตัวชาเรตเนี่ยเอริเจมาเปลี่ยนปงมาชีเดแต่จะเสียใจเวลาที่กูกับเจเดมูลินอากาวิ่งไปเอาเลยเจ มิวดีเจ้าก็บาลเลยเฮียเจนฟังกูได้แล้วมูลินอาเปียวเลยยืนเอาลงว่ามันจะพูดอะไรเจ้าอย่ามีอะไรเจ้ากระเป๋าอุตินใจเนี่ยมาชุดตัวสวยอินสุดเลยสังเกตมุดกูสิเลยเอริสวยงูอันมิวดีเจ้าเนี่ยก็ไปเปิดทาร่ามาห้อยเนาะวิญญาณกูชอบพาวิญญาณไปด้วยเวลานั้นพี่อารีรังมาตัดเพียบบุตรกูเลยดีเลยยูริพี่ตัวเลยเนี่ยมูลินอาก็กระเป๋าอุตินใจเนี่ยยืนจีเลยแต่เรื่องเชลล์จะกูกูอัตเตอร์เซย์เชื่อใจอะไรเจ้าเลี้ยงยิ้มอะไรกระเป
ทำไมเอ็ปว่าดีเจ้าเนี่ยเปรียบเทียบกันหรอวะบีโร่ตั้มมี่มาอันมิวดีเจ้าชาวลงชีเลยกูจีจวนอาดงไปไม่ลีมูลินอาก้าโอ้โหปะปะพี่ไรเดเอ๊ะจะเกล่ะถ้าส่วนน้องเจสุนยาจีจะมาเลยเหยียดเจ้าฟังอ่ะมิวดีเจ้าเดียวชอบไปบ่เอเจ้าไอ้นี่จะมามูลินอาเยอะจะข้าเจ้าตัวกูท้าคงลืมใจเปลี่ยนตัวสิเกล่ะโมจันกูจะกูหัวหันกูดีเอ็มมิวดีเจ้าต้องกูอยู่ท่าบ่เหยียดเจ้าฟังอ่ะมูลินอาจะไปลาเรมิวดีเจ้าดีกู ก็ได้ตรงนี้กูตัวกูรายเนี่ยฟินิสเนี่ยพยายามจะคุยเรื่องชาไรเจสกามเสร็จเลยอ่ะก็ว่าอุตินใจจังพาลิวว่าเชื่อถือที่ท่าดีเลยแต่เรื่องเชื่อแล้วสุราเชื่อในเรื่องนั้นพยายามตั้งใจนั่งบ่แล้วนั่นจะมีอุปสรรคจ้าเหยียดเจ้าฟังอ่ะมูลินอาจิกาเนี่ยทำไมติดสิ่งเกเรแต่มีอารมณ์ก็ว่าอุตินใจเนี่ยอุตคามามูเอ็นบูเป็นไหมพบปุ่นเนี่ยพบว่าเอ็นบูเร่เดแต่มีเจนเปียวอ่ะยิ่งที่ก็ว่าอุตินใจอ่ะสัจจาวลารีจามาอยู่ชานี่
Lin A Ye Zaka Jao, Ye Chen Fan Nu A Long, Don Long An O Dwa Cha Re. Da Su Yin Lin A, Kupa U Ding Gai Ne Ma Belo Kui Yin Miu Re Shin Ni Le Zura Yon, Ti La. Ye Chen Fan A Tam Me Lai Pian Ne. Kupa U Ding Gai Nga, Kupa U E Gri Ne, Shi U E Gri Ye Mui Ne Dwi Di Shi Re Ni Ha Tku Pian Te. Turu Ni Ao Su Long A, Da Sa Yin A Sa Jia Wala Ye Do Mi Shi Na Pia Re Pian Te. Biro Bari Chen A Le Zura Ro, Da Mi Le Ma Ti Bu. Da Bi Me A Po Pio Na Ro, Da Mi Dwi A Mui Ne Tku Ta Ke Lo, Erao Ya Yu Na Yin O. กูจะจับเวลาจิ๋วเปียนายเล่เมย์เร่มูลินอาก้าพูดวิเยจิเร่แต่ที่เห็นเชลล์จิ๋วแทบจะไม่ได้มีอภูอาก้าพูดถึงยังไงมาทำอยู่ลงในเนื้อสุรอเป้เส้นเจียนจันทุเร่มูลินอาเย่อภูสวนสาวนายสวนเจ้าเย่เจียนฟันเอาเมียลงพิวตัวเกเร่ไอจูมิชินเนี่ยพี่ฮาเซ่มูลินอาเย่จะก้าเจ้าเย่เจียนฟันเอาอาลงเย่เข้าเนื้อกูปงจะลงพิชชาเลยเดือดปากเวทชดตัวบีจีนนั่งเงี้ยมาลีอุบิยงนายเฮเน่จางจีนี่เกมีจาร์เร่ ตัวอาลงอ่ะพี่จะจับเวลามาเจนจันตัวอาลงนี่บาดเจ็บยังไงนี่อาจกูมาชี้เนี่ยเป็นไงเลยไอ้ตัวมิชินเนี่ยพี่อาสุเรศเนี่ยกว่าชามุกันรอตัวจีบูรังมาเพี้ยนหันบุอือฮารัวสุดจับเวลาเรื่องมาบางเขาจะมองมองลีลีไปละเวลาเนี่ยพี่อาเซนเจนจันตุรีเอมานาริกาเนี่ยล้านเนี่ยเปล่าสุดโลชัดเจนเรื่องเดียวกันจ้าเลยฮึ
ฟิเนสเนปยาวยิ่งช้าจะรับบ่เป็นยังกับว่าอุตินจะยังวิ่งไปรอแต่ตรงมีสิเนปยาเนี่ยเอาเยี่ยมวยในเดียวยาวชัวร์ไหมเหตุการณ์ไฟยังไม่ลงเงี้ยมาตั้งแต่ลูซี่ดูเจ้าบ้านลาบีใช้อาเดจวัสวันนี้จริงจริงก็ตีกันเรื่องเสกุกุแต่ตีสิลีลากาเคยจะเสพยาอะไรเดนี่เอ็มยาส่งนี่ยากาลงจงส่งเพื่อเดือดร้อนฟิเนสเนปยากาไม่จำยูโรตัวไหนเนี่ยเนปามยาสว่าอาเดชนาบีด้วยจงดีว่าเรื่องแห่งกุกะสวยนุ่ยเลยเด ตาเย่จะต้องเป็นเรื่องพี่นายเนี่ยชีเอามาปูนี่ละก็ยี่เป็นมามาจะปูวิลงจงเลยจะเลิกอะไรตัวเย่เชิงกูจะเปล่าเลยเดี๋ยวเอาดีบุฟินเนสเนี่ยพี่ยากาปูนี่ยงเดมเขาละบุตัวมาเชิงตัวเดียวสังจีนี่นายเนี่ยสุดรอไม่จำยูโรเนี่ยตาเย่ยูโรก็ปูวิพี่นายเนี่ยเหตุการณ์ฟังอาเชิงจะคุยจ้าลิลินเนี่ยเซนซาบินาเชิงกูเย่จะเปล่าจะกูเล็กขนาดเดียวกางเกงยูโรก็ลุยงานละกางมือชิบุสุดรอมารู้ว่าที่ยูโรนั่งคู อีอีซีซีชาวไปลุยอะไรมาดูไอ้บุษรมาตายยังจะต้องเป็นเหลวตัวจ้าไหมเชนดาวก็กางเงียบีอาจารย์พิวเลยเดียกางมีลีดาวส่วนเป็นมิวโรยังทรงตัวมาเลยเจ้าเล่ก็เลยตบหัวจูบีไม่กังทุเลยเดียตายยังมิวโรยังทรงตัวไหมเหตุการณ์ฟังอ่ะพี่เลยเดียว่าจังเลยดูแรงอ่ะเหตุการณ์ฟังยังทรงเพียงจะกูตีลูซี่เนี่ยจะเป็นเนี่ยเทจีเลยมีจ้าเลยเจริญอ่ะตุ้มเนี่ยไม่สามยูโรมาไม่ใช่บุษรอกางเงียบมิวเนี่ยอะไรเนี่ยมีแรงชาวไปแล้วบี ฟินเนสเนี่ยพี่อาตายยังมีรูมาชินีบุพเพนังเจียบูมีอะไรปีละตู้มันยังวิ่งยาตายยังมีรูปปั๊บเลยมากางเกงมีเนื้อกับปลาเนี่ยพี่อาสั่งรีบูมีอะไรสุดรอปูวิโรตีจีจีท่าเลยไหมเหตุการณ์ฟังอ่ะตีสิ่งเปล่าเลยเด็กกางบีแต่ส่วนใหญ่ตายยังมีรูตัวบีโรกางเกงมีเนื้อกางมีตัดจาระบ่อายังเจนเนี่ยเจ้าเยสวยดีกว่าซาดินสู้อยู่ในบีเพียค่ะเอ็นอาริโกชิพยาบูได้ไปกูซาลองนี่เรื่องมูจังก์ก็ย้อนไล่จิมเจดี ดูแรงอ่ะกางกางเจนเจนท่าจ้าบ่กบ่าวตีนใจอย่างมุ่งเก่งสว่างมีเจนท่าไหมเอ็ดีน่าเย่เจนฟังอ่ะน่าไล่น่าบาริโก้ซึ่งเจ้าเวลาเนี่ยมีจังหวะเพียงปูกะปูยังยังเจ้าเนี่ยชอบเพียบีตายยังมีรูกูอุจิเพียงตั้งหลักเลยเสียจิตดีไม่ยังมันเอาเพียงตั้งปีน่ะเหตุการณ์ฟังอ่ะตายยังมีรูยังวิ่งบ้ากูยังสีหลักเลยเจริญชอบหลักเลยเหตุการณ์ฟังอ่ะเจริญยังจะตัวเองจ้าปูจิเพียบไม่เลยตัวมาเย่เพียบทุนเนี่ยเนี่ยเดียวสองกามุกูตัวเจ
lo ma shi de zui. Ma ru a pa ra so na lo nga ne pelu sui sang jam ne. Ye chan fang a jen ling ye em nyingu mi nye lai de. Ta ye miu lo ma san khan tuku khen zi mi ro. Ta ni a mu yang lo. Pa ra so na lo nga o to mu yi ne yed na nene ne jo ta lai. Jen ling a de chan san za bi do pi lai de. Jen gao ne. Da zui nga ru a zi re u doa bi do. San khan khen zi mu de ni a do shan cha ra po. Se ye jo lo ma finis na pi a bom la ye. Mei za miu lo u doa cha ra po. เหตุการณ์ฟังอาตุมาเย่จังกูลักษณะโมตายเอ็มยูโรเย่ซีจิโกอุติลากเกเรเอรากาอัลลอนซีกาบีไม่มองทางที่เชลียร์เร่ซีแดนจีเน่ยาบันเขมยาลูชานีเดซีเวตุริกาเปียนันเกเรเหตุการณ์ฟังอาเซมีกังเกนตลินจาวริโกต้องจูบีสังเกตุกุงอาเยงกาปาราซุนนลองโกนิวยังเจ้าต้องตุกุเนยอบเชบีแต่จีเจ้าทัดเล่แต่ไม่มีเอ็งตุกุเน่ซีวันเย่เซนเยดนาริโกเคนเจนพิจารณาเกเร เหตุการณ์ฟังยังสังเกตุมาชีเรียดนาอาลูนีบากาอาเซนเนบีอาตอมูเอทิคายนีเรียริพิดาจาวซีเวตุริกาเดชะตาจีบีช็อกควาตัวจาเรเหตุการณ์ฟังในเจลิงกาอาเลมโลราจาวซีวันเย็นลพยีตาบีสกาซมีพยอยเนเชียงพยองนิเกเรดีแตนจีดันนีเรตาเบจีเนยามเลยินเนกิโอยาวลาเรกาโฮแตนโปเทรีเวเซนทาเรตเทรียกาเหตุการณ์ฟังยังสังเกตุยาวลาบีแตนจีดันนีเรตาโกกิยูริไซซิเซกา สิมีลากันเลยสิมีมีมีตั้งหลังจากงานแต่เหตุการณ์ฟังอ่ะไม่เคยคุยกับชาวบีอีสัสพีเลยเดมีอยู่นี่ล่ะที่ตั้งจีเดียวเปลี่ยนเป็นเส้นลายน้ำมาเอามีอาจารย์ตาลอนเส้นเล่นนัดคู่ไว้เพื่อเลยไหมไม่รู้ล่ะมีมีตั้งหลังจากงานแต่มาเลยสิเวตุกันสิเปลี่ยนเป็นเส้นยาวเลยเดเวลาเมื่อเราไม่เกิดสั่งลีดีด้างานเบี้ยวเรื่องนี้ถ่ายแต่เนี่ยเหตุการณ์ฟังอ่ะเลยคัดเจนเดียวเลยเดแต่ส่วนที่ตั้งไม่มีเองอ่ะโยเอซีเลย เอเดนลัวจะเอาเปลี่ยนชาบีมีเอ็งบอกเลยตัวเลยที่สังเกตุยังจะมีอะไรสิได้ยังเอเซมีมีมีตั้งหลังจากงานเดมีมือเว็บผู้ส่งอีกเนาะมีมีอะไรหลายดอกฮะเหตุการณ์ฟังอ่ะลีดันมาเนี่ยเปลี่ยนผีเลยเดที่สังเกตุยังอยู่นี่ล่ะฮะเสวยตัวก็เหตุการณ์ฟังอ่ะจูซันตัววันที่เขาโน้ตซาจีบีชาเกนเล่ช่วยตัวเลยเฮ้ยนี่เลยขนาดนี้งั้นมาอย่างนี้อ่ะเยอะนะที่คุยสิเลยมีเสียใจสิ่งนี้เลยอะไร เอริเจมาเดทเซย์ทายนี่เรื่องจริงก็ไม่เปล่าเลยเดไปเยอะนานเลยจริงเลยยังสักครั้งเจ้าเสวยตัวยังเชื่อเรื่องนี้ก็จงใจหน่อยเลย
啊，我讲我讲没，今年也是个叫叶建芬要收尾巴，算阿多给的。今年啊，明年出皮也没，收尾都个叶建芬呢，今年个慢慢慢慢收皮皮，七千出皮多个，看阿多嘛表贵多嘞。今年，恁恁老弟弟在那尼罗米阿不啦？叶建芬啊，当初来进去的，明年来嘛不？和婆子也生得钱嘛，你得不老讲，提前给买那么多不？今年啊，刚完毕，叶建芬我二十三皮来的。 这边没个没啊，普及教育过来嘛哩，白讲哩也没有在嘛嘞。哼，哎呀，恁讲哩也有讲耶，只不过嘛，俺老太阿妹路没追不上伊喏，恁阿有单位有阿没？这人啊，叶建芬个米文文找你的，你拢认得，啥子来着？你知道？叶建芬也不是个，有只安那扎子个龙女个，当然是出不来了嘞。叶建芬啊，没那毛哩那呢，三千遍，你尼嘛三遍听啊，谁也别不你个那边没。 都上山里的路个，出不来个不。呵，那这里也白见了嘞。这牛羊交个白子嘞，过夜喵喵嘛咯，野菜饭呢，只能个三个等的，这个跟我偏不偏的在嘛？这大老干就得抢嘞，怕我爹个要哪个嘞？人家得领奖啊的，野菜饭啊，怕我个的吃啥子的，谁表来的？刚明白没？啊，怕我个，把那座那龙啊崩撇他嘞，牛羊交个中山金是会有钱个嘞？ 看哪里哦，交个地交中国没找到啥雅克来是咯，都讲爸妈没得，看伢的交定也来搞不明，没得不说伊那么要难不？叶建芬啊，婆我个谁干来着？俺大妈妈伊喏，这交生得领奖去了没？婆我个伢长得吃大么可悲，来来来着，搞明就来吧。叶建芬啊，把那座那龙拿过，婆我个爷爷爷爷辈也来着，这是怎么的？婆我个交中国就比伢阿妈妈。 这月月呢，周围表贵多嘞，叶建芬，哎，你婆姨啊，菲尼斯那边有些拉拉啦。叶建芬是个精灵啊，每年呢，十多遍没来着，好不？那欧娜也是羡慕呀，哎，你婆姨也看阿个你家里大家，菲尼斯那边也好像叶建芬阿对你给的，嗯，这所以把那座那龙把皮肉背来呀啦嘞。精灵啊，叶建芬也偏将洗手多帮帮嘞，菲尼斯那边阿个，这婆姨也拿过个路片来呢。 俺如果都拿过来多家了不？艾迪罗呢？大爷，米罗是专案的，阿帮苏瑞三兄弟个，三看过他开的，伢阿妈妈是肯定会要多家的。伢个包庇那忙那边，这月月少拿的婆子个，当家这口个要忙了，白龙阿妈妈是给不来喊的，来得个没变多给的。现在不要嘛，如今呢也得拿有上喇叭的。艾迪那婆子个，三姐的奶奶的姑妈有点变不拉的，叶建芬是个就拿的。 巴拉索那龙哥，你们家看哪里帮伊洗的？在那铺上没么表条子个，就有对对白来着。艾丽妹妈个，大爷帮伊算这种进进度，菲尼斯那皮阿被撇的，这下子给我巴拉索那龙爸的。菲尼斯那皮阿个，牛羊照空个跨来这一卡，巴拉索那龙阿天天下下出包来的。你包面做都嘛路见你这些的那个，阿苦路路来个个养哪里面路，哎，麦长慢慢不拉么，阿龙表选细路上你个的。 阿古迪尼亚个呢，大爷在当兵嘞，有多钱点没？阿迪那老公担心不着，不然那皮啊，生命生个这边喏，亏个没有对家宝来啥钱没？菲尼斯那皮啊个，刚给牛肉有毛利赚的真旺来着，那边嘛，阿迪那阿林罗姆尼巴呢？阿迪这嘛，菲尼斯那皮啊嘛，那天嘛是的，巴拉索那龙宝嘛，主要个比来巴拉的，是家伙拉呢，你专家也见分啊，有点也出宝拉的，嗯，明个刚给牛肉呀啦。 菲尼斯那边也，喇叭为接地系列有可能他妈，你到对个，我也没脸的路呗，我跟你出不来，好吧不？现在也印度啊，没水出来是个家伙啦，俺来没路刚给牛肉撇水煎的路的要吧？叶建芬啊，刚也来着，明夜这边不是来是考虑俺们业务，菲尼斯那边也，他偏路是出不来的，他妈个叶建芬我得一步，前面有打开奶奶，前面撇帮你个的，菲尼斯那边呀。 提高你有的菜几三毛，叶建芬啊，有别身边对少女的金瑞呢，金武也老牛，你别忙嘛，亏得高你路别吃来的。水林用不赢金瑞呢，不然那边金武也老你不啦。你要是老，免得来着啦。金瑞呢，金武也老高你个，菲尼斯那边也你空上过，你这多少钱给的？好着，菲尼斯那边，第八位是来那个，你不啦？叶建芬啊，刚一边，黑猫在帐门内。 阿怎么人啊？刚才给我投票来边嘞？嗯。
Taria, Imo de Naye Yedanari Bay, Niabatule. Phineas Nepiaga Yedanana Kugo, the Chetti Yone, Imo de Naye Paisa Muri Pizan, Dibun and Gabi, Ye Chenfango and also a Milady. Minga Nana Meum Jabulabu, the Biminga, Imo de Naye and Mui Nigo, my daughter's our second, I get it. The Ogang game you name it, Kabamaji and the Ripillo, Kabau things are in trouble, Areka, a to do Buban Jamala. Ye Chenfanga Pilade. Shandoya Yandua, Maysuisura, Mambari. Debe me minga ane lune. Mea blue look, how did I name my shandana made? Phineas Nepiaga, ye chefanga, jeering a jibugo below the ketamaduna be me. Jin chancing a balana pia de pines and I she did a job. The mago guni binamam hobulo, chimani kitty. Ane de hella. Ma meo to quat in it and ya yang lone. Ye chefanga, yuji mushis of yong be. Die ebong ye shan the king of Saint College in chitty. Margo, the quatin at a yazi mebo. Ha ha. Marbella was one today, so I'm in the villa. Phineas Nepia and Yanatama, Bangli Ridang, Woodwall out day, Labari, if young man to point top all like it. The La Nepia, a semi a single jabo, cheetah and loo. Yay, Jeffanga, the long jim feel like it. Me young, I call a semo, I young canina rama. The quatin at a yang, lone and middle, young genie donga. Phineas Nepia got young jimushis while yanny day, yay, Jeffanbo. ติโลไซด์ด้วยเปลี่ยนจาลากิเดแต่ส่วนงารู้อลองซาร์กูเล่าจำละงาไม่เอาแต่เช็ดเนี่ยแต่ยังลงไหนงาโอ้กบ่าวเต็งใจตีนี้เอาเปียบยามเองลงไหนเนาะงาไม่เอาปาราโซนลงไปบิดอตีนี้ก็นี่เช็ดเช่นชั่วก็ตามเองเฮ้ยเจ้าฟังงาลองใจจีจีเนี่ยกันอะไรเดปาราโซนลงว่างั้นละเทวยังไม่บิดาฟินเนสเยอะจะกำมือส่งเข้ามาไปตัวมาละเทมาชีเดปาราโซนลงน่ากะเช็คเนี่ยเปียกไปตัวก้าเสียจาวลาเนี่ยมีด้วยวิ่งเอาตัวกิเด งานมีหัวเทียนตีมีตัวเลยหลังจากเลิกงานฟินเนสเนี่ยเป็นยังไงล่ะบาร์เรนยานาลีกาลีน่าเดมูยามิโอทุกข์พบยาลากาหลังจากเลิกงานเลยเดแต่ส่วนใหญ่เต็มเปลี่ยนทั้งเลยจ้ะเฮ้ยเจ้าฟังอะไรเจ้าพี่ยงบีเชื่อตัวมิโอสักคนหลังจากงานนับพยานนั่นแล้วก็ว่าอุดมากูบ้านเนี่ยปังซะเลยจ้ามูแล้วนับพยานอะไรอะไรสิ่งใหญ่ชดเชยกูยังสิทธิ์ทั้งกาฟินเนสเนี่ยตาดูนิ่มยามเชื่อทั้งเกเรเฮ้ยเฮ้ยเจ้าฟังยังเจนเจนสิ่งยูดีเ
ဒီနောက်လောကမူလာတာနဲ့နတ်သားထွက်ပေါ်လာပြီးရဲချန်ဖန်ရဲ့ကောင်းပေါ်မှာပြန်တန်းနေတာကြောင့်သူတို့ရရှိနေတဲ့နေရာကနေရာလဲရတဲ့နာကပြားရီချောင်းလေးပြင်းထန်စွာတုံခါလာခဲ့တယ်။ဟင်းလင်းပြင်းစင်ထားနဲ့လက်နတ်သားနဲ့လောကမူလာတာကိုအယုံခံကြည့်လိုက်တဲ့ဖစ်နက်စ်နက်ဖျားကပစက်အဟောင်းသာဖြစ်သွားခဲ့ရတယ်။ဟင်းလင်းပြင်းပုံမှာဒီအစဉ်လက်နက်တွေကဘလာနက်ဖျားတွေထက်တောင်ပိုပြီးရှားပါပြီး
Fitness nepia, can you say ba? Ye chen fang a three bilabi, the la nepia a little less in ye koane, lenna lensing on total like deca. Dana less long ye swanga, shall not be trouble like it. Lenna lensing jaw, roll lini along topani de darling ha. Fitness nepia, the bayonet a copina reca. Such a wala, piazina ne so aji deca, trouble like it. Fitness nepia ga swan tap in melee, healing be lenna nakuye, a swan yanon pigo, lebelane yin san bo me ye raja. Not Kong Long go to Boga, as one gong cook and layari. Dana Laga, Kong Long will go jail on the car. Jail on a bug with and G trouble lobby. The internet and the aga. Eddie Gani to Saint Phineas Nepiago Tim and Doraja. To go away go lunch at Waga. Nancy on the Kaliga, to eat his seat and lakiri. Maganobu. Mako Rima gong him unu yam at Dashi. Shanduria diniago jail on me. He ate and fanya digwa go cook and bo. Gong him at Dago tepe tare. Nakaulango totong layaraja, Phineas Nepiaga, suing the ji okilade. Soy mane, meangao jongi di niale jedanareo malaiba. Nama janturine yin sambu nilan shibare. Ye jen fanga jodin season chanabi pitaja, diding yin shinigere. Gami, to mature ye jen fanga yi chinuja, Phineas Nepiaga gangi bi, to my ye nao langeju, sejawlani ni drinko winyao dwakiri. Jilly, di niang nyan totwaya. Edina ye chen feng a zhao la men ni go, jin ye kan a go bo ma zui ge zai bi, de ma go wu go chuo bi wo mei bi lai de. Phineas ne bia, a ming ye go bo a gang ke ma dao jie zi bi nan ni. Ye chen feng a ne kan lang ye, de ma jin ben ma shi ye ma dao zhi ku go, pi ne bo zhu zhan ni de Phineas go bi lai de. Gang bi. Edi ma dao di shi mu ga de ma zui bie de na ji pi si la zao, ye chen feng ye zao zha lai de ka, ne bia ma ga, zhong san jin shi bei de wo zhu ge de. Tuo suan ye ne de bi, wan yu zhe.
เยี่ยมฟังยังเล่าเรื่องก็ฟินิสเนปียาเย่ยินน้ำว่าจ้ามาเท่าไรจีมางานยังเจ้าเอ็มยี่ดีก็เอ็ดดี้กันนี่จะเซ็นตัวมาเย่โกริงก็พาวเวนอ่ะบีกางเกงแม่ตาโก้สาดเองว่าอยู่ไรเดซาโร่ฟินิสเนปียาก็แค่นาโก้เรม่าโก้กางนี่ยุ่ยช้านี่ดิลูแม่ตาแม่ตาแค่ซานี่อาเป็นเมลีเอเชนจ้าลารานี่เอ็มยาก้างเกงแม่ตาก็อันนี่ลาราจ้าเยี่ยมฟังก็เชยยงส่วนนี้เจ้าจุดเนี่ยเนี่ยวุ่นนี่เนี่ยสาจีนี่เกเรเอเชนจุดกูจ้
ยังสิเปล่าก็ตัวเกเรฟินิสเนี่ยพี่อ่ะมีงาอุกบ่าวตั้งใจยืดมีอ่ะเปล่าพี่อ่านกี่ละเฮียเจนฟังอ่ะฟินิสเนี่ยพี่อ่ะยังกางเกงชีอ่ะแค่มาตากูพิเศษไปบินอ่ะจริงเหรอซึ่งจะว่าอะไรนี่กูได้สังก์ตายยังมีรอดูมาชีเรตเอกูกันสิกูเปล่าเกเรจ้าก็รอเฮียเจนฟังอ่ะตัวมาเยอะแค่กูพิเศษไปเก็บไปเลยแต่ยังมันก็ไม่ได้ยัดดีด้าจ้าฟินิสเนี่ยพี่อ่ะก็ต้องใส่หนี้เกเรฟินิสต้องใส่มันนี่เนี่ยแล้วชิมังอารุเนี่
บ่าวตีนใจเนี่ยคนยืนอยู่ชูบีมาบ่าเอรีเจมาเชื่อหันกูเนี่ยเชื่อใจกูก็เอรีนี่ก็ยังสิลากันไปพี่เด้เชื่อหันกูเชื่อใจกูมีนัวนั่นมีนัวก็ฟินิสเนี่ยพยายามจะลงเงี้ยมาอันอ๋อเรื่องยังไม่พิจารณาเลยอารมณ์ตีเราอันอ๋อนี่ละเชื่อหันกูก็จะเปลี่ยนมือไม่ได้อาจารย์ก็ยังยืนอยู่เลยเจเน่นั่นมีนัวยังเป็นอะไรพี่อาเสนอยากเอาไว้อารมณ์ตีสองคนนี่ลุลีแต่ที่นี่ยังมานี่ละฟินิสเนี่ยพยายาม อ๋อสิ่งที่ฉันชอบพี่แกมีอะไรเด้อเอ๊ะอาจารย์ก็ใจบุญยาเยสัจจันทร์เจ้าลงเนี่ยทั้งเป็นเมื่อวานนี้เราตีล้านเชนอาสุรามดีอาบุเชื่อหันกูก็ทั้งเป็นที่จะชอบพี่พี่อะไรเด้อหันกูที่กลางนี้อาบุตุเลยฟินิสเนี่ยพี่ยาก็ตัวมาลงตีเจนี่เด้อเยสัจฟังยาตัวยังนั่งกูส่งใจอะไรเด้อตัวก็เยื่อหูจีเนี่ยยังใจยังตาลีตัวสิ่งที่ยังจีรุยาบาลีเชื่อหันกูก็ตัวลงจีนพี่อะไรเด้อ ถ้าส่วนมีอย่างอ่ะต้องยืนยันตาบ่ถ้าเป็นแม่มีของกบ่าวต้องยังสิขอมาด้วยกันอาจจะคุยแล้วกูยืนไปไหนมั้งล่ะเชียงยองเจเน่ฟินิสเนี่ยพยายามกันยืนยันพิจารณาเจ้าเฮียเจนเฟ่บ่มีจีบีฟินิสเนี่ยพยายามยืนยันว่านี่ก็โบลูนังเต็งวินิยานักเลยปัญญาเลยเฮียเจนเฟ่ก็มีอะไรเด้อฟินิสมีหน่วยงานกังกิมยี่มาเป็นมีนี่เด้อมาลุลิโอเกบีบ้าฟินิสเนี่ยพยายามกันดังสุดเลยจริงๆเด้อกำมาบีเฮียเจนเฟ่ก็กังยี่บีปาราซูนนั่งลงกูทุก
Maro, Ye Chanfan Chanta Yida Dambi Yinga, Ye Ji the Nedku Bola Giri. Chanfan, Papidale. Ye Chanfan Yesato Yi Mozi Galina Lareka, Duranga Sasulajari. Gangi Nunia Gangi, Taye Muro Kulongo Chepe Biro, Delamamjan, Sissing Yede. Ye Chanfanga Dambi Yama Bibu Lare the Ringo, Yampio Pialadi. Through a Gangi and Mataja Nadi Mashita of the Dorapjami. Marua Taika the Pepe, Topo Jarabo. Finance Napiaga, a champi like in pity. Taika be two pao you know, Shanduri Puyalabo, Chapira Chetonani. Does a Finance Nunu Gakwe Busura, Mulurobu. He chanfanga Kanya Lady. Does a Nima Pajan Shili. Pidwa drain a gani bay, he is the Chatwa Jarabo. Instantly, Taye Muro, you lamp of Biza. He chanfanga Pupio Susune, Agata Wamu in Sako to Yuka, a may be lady. So he man at the king. To know what the year drink young Lubi Bami. Insaliga Yungi Mushishine, Kitty Baby, Sitawala Nini at Yentraka, Chanta de Dwarine, Lihanego, Diddine, Gaipani Lady. Agata Wamu insa, Dilu Taye Mura, me and now like Pinny Medo, Mamatanagibu. Finis Nepiaga, Ye Chanfango Chichu Lady. Finis Nepiaye Gubuma Shide Gangi and Madaga, Kanata Topola Raja, Gangi Munega, Taye Muroma, Tumashini Zang Tita Dwaga, Ye Lan Shakuini Jari. Taye Muro de Gulong Shabu Kaniazima, Ye Chanfanga Sajawalan in Nigo Tenchobi, Insali Pani Bitari Muringani to say, New Bingo EECC Tolan and Kitty. It is now Ye Chanfanga, Sajawalan in Nidringa Truka, Emoja Damago Desembi, Finis Nepia Lampia Tare Dai, Finis Nemu Tola Kitty. Dule, Yelizan? Ye Chanfanga, Finis Nemu Wimbago Yamareka, Isa says the Cathan to Kuga Chapola B. Maza Munu Ye Jinjan to Niyane. Taye Munu Ye Jinjan to Donya Wunyan Jingo, Kalayari. Agisali. Ye Chen Fan to Chetty Layone, Eding Ayoga Bowie Saint Jinjan to the Tapshipi, to Ye Leshi Kuan is Window, Chata the Lube, and Red Gutan and Hazal, Jim Takibu. He named you Chipetara Mimtibula. A quim she made Jujola and Neo Sisialimi. And Nayal Damuri, to go long bounty, Bowie is singer, Bowie is singing Jinjan to the Yoga,
may be like that today. Me ye koan is a Phoenix Nepia yaw lying, Lulu Jamie. Me no a Phoenix go pancho be the rainbow mala. Ye chanfang a long ye lady. Me pao biojanali. Ye chanfang is ga at wala ja, Phoenix new men a better nina ja. Ovi is in song ayoga. Ovi is in lena gozi topoga. A chimmy ye takane bo pinsen like jari. A biojana, me no a anelone. I did not ye chanfang ye go doing ani. Ta by netrapo laga. Ovi is in jinjan to naya go yanchong tobi. Pa pa mamati like him away. Tang chiri a jali nuga. Naya slongo no no simple idea. I did not ye chanfang a duye shima go pongwebi. Finis nyan and yitigo chinka laga. Edinia ma shiri a sin rigo. Akada wamu insa a gunine. Did say chopialana get it. Simia palanapia. Ye chanfanga. Finis nyan ye jang jare niya kuma tangi. Na o non necessi like de car. Alons rented a yen to Diago, I young can I get it. Eddie Jinjan to be a lay less in Blana Piani on a sin a Blana Piani of Tashini Tangule, Digiari. Giara digongi, Pansy, Tare, Finis Munu, get him more, season gong on swim my yarome. Kate and Fandra, a sinny Blana Piasuraga, change our mood to cook in Shinis and Pitata, the Gatago Bibian should be, some tete talade. It in our yet and Fanga Finis Munu go Panto Tare, Tom Pian Bama. Sishi leshi bong on nikebi, te ye jamaro, a drink on it to a bolare, planapia, the pines in jinjan to go to layare. Mingo a don chanabo. Ye jan fanga edi jinjan to go, na o non ne pimataka, na gani tetemoga like baba giri. Shuan fan, nepia, wazan piana girabani. Ye jan fanga, visa mune ye blanapia, the pines in tea, shopiatabi, town doing on wing on like deca, the song we are jozo like jari. Ah, finis video, but we still use in the day. Nimian to carpoise, then my bait on it. Shuan fan nepiaga, finis mune yet the video. Jinjan bore to a thousand that sound the charamo. Soundy got to do it to do him anyway. The cargo chits in point be like it. Town real yaw de a car. Ye ten fanga de ya gozi yatare. Finis mune chow say joko. A canny drama do lay abbey. Yesterday in the riga jinjan bore to a through yet that we go so tara down. Ane got pure tony jarry. The two Phoenix Mune ye killing a rigaro, through ten yari jaw, they don't this song doggy jarry. You dime me and twelve jabba. Ye jen fanga, a chain of young raja, such a walan in ye drink a do ye in azuri go to boga. Phoenix Mune when ye go, get in siluri. Ah, me no, tapyame. Phoenix Mune ga, new born on ni jabi, a ye drun in eda shira jaw, edit the nasa when ye going home yala yareka. Phoenix nepiama ye todaga, near rego sounded dobby. Town name machine de ye jeffen at Ayerigo, ya chap like it. Eddie Jama ye jeffen or gaze a long and go satin ebi pika. Finis mune when ego, Sajawalan in ye drink or boss on the get up today. Adule. Finis nepia ye mealy and rita. Tango sounds you go down when you tare bobby nepia rene. Bobby is in jinjan the riga, to yodo ba pietra langetare. Finis nepia. Jan the riga, to go low mealy and rita long ebi. Loga to quingo don't cause it a shame while you top on it. Phoenix Nepiago Mila deca, Yelong Buduagetari. Zero the Rinyatare, the Rinu Isha, Phoenix Nepiaga, Taye Muroma, Peminiames of Ripiti. Mahameza, Ninga Naye Mune Windy, Nesa Yedego, Dianjuo Kupisheme. Dog anide Phoenix Nepiaga, the song may meet out Rico Tolobi, Pala Nepia, Semi, Semesaco, Sinkolite. Mode, Tumau Guni Biba. Pala Nepiaga, Damabime, Tuga Tumata. Nenge sena botan in a jaw. Ye ten fan simi a single dayabo, chedalana lurore emigo. Kunye bebo, mojanga a may be lady. They may, sibwe meza. D is in a balana pianiago mino down you wami. A po shano niaga, alana pia lay less in diago down you be dakai. Jenna diago joked akemi. Jenna luriaro, meza rigo dana in the dajabo. A chain nana I jai, a low pipi di niagani to call me. Ye ten fan yaga. Leshi jian du rigo pishin ibe me, sikuri yao la yin o, a dito kam yani ma su yin amu, edi song piachiko chamala jin chide. Phoenix, minga ngao mishin ima bu. Maha balega, rongmong tang dong ji yi chuan tare, and the tango gan sui bi, ye jian fan emu jang ye, u wang da kemu bu lue di bu dong lan an gede. Niyo nga bari lung lan yisura piame. Phoenix nepe yaga, the chab yong lai bi, dai buon wen da ye bong zang yang lai deka, shui yang dan zaga de kuga, Tumaye kubo ma pieti labi, nida duye swanja, ta hondu nienta lari. Edina yenduriga te peitare si in alunga piasi duaga, swain joziga, swain elongjinga, tumaye lapare kana goline,
bangsa tua reka, telah nepia asingu, cecen wayau tua kiri. Nabi, tu ma apa? Nasodi alanane, janda ne muda ye takkan muri ka, si ni zepi dajau, mahamisa ye mana kalina lagi re. Tiza, fitness ka, kau anje jembina, tapi lu zepi dia ni ramu, nak kalang ko mahamisa ko agam jatuh lagi. Nasodi ya, tiza, mahawinya ka, tu ma ye langko miaubi. นักข่าวลังกูยังใส่หนี้ใจมามูจังอาคุยงานอยู่บีนักเห็นเรื่องนี้แล้วเนี่ยไปช้าลากันเลยอันนี้ส่วนหนึ่งตัวเองแต่เนี่ยส่วนชีนี่เลยนักสู้ที่อาเลนเนี่ยได้กวาดดีกว่ามหาเมฆาอันเลี้ยงกวนอยู่แต่แทนที่คุยเพียงสุบังบีคู่กันเลยยังเลยยังจะเนี่ยได้กวาดดีกว่าฟินิสมิวเนี่ยมีเงี้ยมีกันเลยที่ใครตัวยาบีกางเกงน่ะเนี่ยยังเปลี่ยนเลยตัวกันเลยเอริเจมาเย็นเช่นแฟนนุกาเลยแต่เป็นกูสิยุ่ยเจก้าแต่สัญญาเลนเนี่ยด้วยเนี่ยเปลี
ตัวงงเนี่ยทั่วปอลาเลยนับพิอาเจนเจนจ้ากาใจไปกาเช่นเช่นพี่มาทั่วไปไหมเจนเล่อุตส่าห์เนี่ยอุสุกาเชนดูปูวีเอเซนดูเขาเยอะตัวเว้ที่เอาไปเดียวเขาทวนตับเช่นไหนเนี่ยทีนับพิอาจะตีไล่จ้าสันเจนเล่ก็เอาเขี้ยวจังว่าไล่ไปมูจูส่วนอินเนี่ยเปียกขาไล่เดียกค่ะไอ้สามยูเนี่ยก็ลานับพิอาจะไปเซนเนี่ยก็ยี่ตัวเดียพี่เนี่ยเก่งขนาดยับไปวันนี้มาปากไว้ตีสองตัวกันเลยเจนเล่ ฉันจะอุ่นเนี่ยฉันก็กลัวตัวบิ๊กนี่ไปละเหตุการณ์ฟังฉันพูดจริงเนี่ยก็ฉันดูพลานะพี่ฮะเลเล่เซงก็ไม่พินัยไหนจะมีด้วยอะไรเดียกค่ะเช่นไม่ไปเลยจ้ะฉันเลยเอกุญยูยาลาเดียกค่ะฉันพูดจริงเนี่ยก็แต่ชูช่างมาบีไปเนี่ยก็สิทบพ่อค่ะฉันดูก็ตัวนี้เนี่ยยินสายไล่จับยังไงใจบริบูมอบเย็นฉันละลานเนี่ยพินิสมีหน่วยยังไปเนี่ยมาไอจังจีรีเย็นฉันละก็จีมาเลยที่ขันมือรีพี่ป้าสิเกเรแต่เป็นไง ลานะพี่อาเซนเจนเจนตัวใหญ่มาพอเพื่อกูสิชินีรามูเจนจูดีมาดีกูเดียวตับเชโปเลยกูลาบูมหาเมย์สายเลวเย่บอลงจอดาทวันนี้เดฟินิสเนปยากาประตูกูมาคือมาใส่หันเนตัวอีสิเนติกูลังซาพี่ต้องชะกาฟินิสบอกยิ่งยาสวาพันดีบีเยอะแค่ใจแค่ไรเดฟินิสเนปยานเนมูจันเย่ปูบังใจแค่มูจ้ามหาเมย์สากาสุบิเลียบีนักแข่งเจ้าก็ตัวอีสิจานาลาโกมีอะไรค่ะตัวเย่นเอาไล่จุยอาลงอ่ะ จงลงตัวใจวิญญาณไม่ท้าได้เอริเจมาเย่เจนเฟนได้แค่นี้เดไม่สานเนปยาฮาวลงอะไรอายุเพียตัวละเจ้าดูการเนจ้าเนจ้าไปเนกูบังสักกาเฮียเบียสุดลูเว่ได้แค่เพียไรเจเนยองจ้าลินชอบปอลาเจมาโรลีดูการเนไปงกวยตัวละกูตามแม่เมียลงเนียนยินดีตุยส่วนอาเจ้าเนียงดังหิมังตัวกาอากาศดัดเกวี้ยมังเจ้าตัวละเจ้าฮาวลงอาเจ้าเล่นเดจานีกาเกวี้ยบุขวบเพนคู่กูมาใส่เมื่อตัวเท่าตรงไหนบีเจเด แต่เป็นเมย์เย่เจนฟังเย่จ้าจะดูการเปลี่ยนแปลงลงมาจากฮาวลงเย่กับกุยเย่เดนาริกาจะเช่นเปียตัวก้าตัวเย่เชิงอาจจะเสกลีดออกมาไม่ย่อจากตัวเก็บตัวเย่เชิงเย่จีนีมาฮาวลงเย่ยิ่งเป็นมาเจนจูเย่แสดงนักการกังจิตกูอาตัวทว่าลาบีเย่เจนฟังเย่จ้าลิงก์ก็ที่ได้ยินสายไล่เดเย่เจนฟังเย่ส่วนอากาเจนเดนเปลี่ยนแปลงมาหมดวิญญาณเมย์จ้าจะเย่ส่วนกูกังจิตกูกันปีนังเกเรดูดาคุยกับมีองค์อาตับยังไงวิญญาณเมย์จ้าจะเปียสีตัวเป
ตัวเองก็เรื่องมาเกิดจากนี่เดียวมีนักการเงินก็ทิ้งจบไปเหตุการณ์ฟังเหตุการณ์เงินก็แต่จะกลีรังคุยกันจะไม่ใช่ไหมวันนี้เป็นเรื่องที่ขาดเลยแต่เป็นเมื่อเหตุการณ์ฟังเราไม่ได้การเงินก็แต่จะกลีรังคุยกันจะไม่ใช่ไหมวันนี้เป็นเรื่องที่เราไม่อยากคุยไปเลยจ้ามูฮาวลงอาศัยอยู่ตัวเองเลยความอยู่ซันแต่เป็นเมื่อเหตุการณ์ฟังเหตุการณ์เป็นเรื่องที่มาณอุณหภูมิทั่วโลกมีนักการเงินก็สู้อยู่เลยเด็กเข้ามาเราอาจารย์ยังมันก็ตัวงานเลยตัว
เงี้ยเยอะจังมาจะมามีสิมาไม่จีเลยไอ้ที่เราเยี่ยงฟังอ่ะไอ้เจ้าสิเนี่ยเนี่ยกูจะเลี้ยงสิตรงไปนั่นสามีอ่ะนั่นเนี่ยเสียงหงอยู่เนี่ยฮาวลงกูได้ใครเลยจ้ะมีนักการเงินอ่ะฮาวลงเยี่ยงเงินเนี่ยจะยังสะดวกทางเจ็บตาจ้าตัวก้าวมีอยู่ขนาดใหญ่เลยค่ะตัวกูรายเลยจำเป็นจังกูขันซาเลยอะไรมูวิญญาณที่ใครตัวก้าข้างใกล้วิญญาณเอาสัตว์เองขันซาเลยอะไรไม่จ้าไปเนี่ยเยี่ยงฟังยังจะดูใจเราเลยค่ะฮาวลงอ่ะ
ကျန်ဖန်ကလည်းသူ့ရဲ့စွမ်းအားတွေကိုစူးစီးပြီးလိုင်းလုံးကြီးတစ်ခုအတွင်းနဲ့ပြန်လေပြစ်ခတ်လိုက်တဲ့အခါလောကကြီးတစ်ခုလုံးတုံခါသွားတဲ့ရောင်ခံစားလိုက်ရတယ်။မိစားပိုင်နဲ့မှာနပ္ပယာဆန်းတဲ့ကျန်တဲ့တွေ့တဲ့အခါချစ်ချင်းပေါက်ကွဲသွားပြီးကျန်စွမ်းအင်းကြီးကဟောက်လုံးရဲ့ရှင်ဘက်ကိုထိမှန်သွားတာမို့မီတာထောင်ချီကိုလွှင့်ထွက်သွားပြီး
เช่นแบบที่กูลงใช้เวลาเกเรเหตุการณ์ฟังอาเยนดูโก้ป้อนสิ่งนี้ใจใครนี่จีมาฟินิสมิวเนจวัลล์สาธิบุสิ่งที่เปลี่ยนนี่เดฟินิสเนปยากาแต่ดูโก้มาคือยูไซมันนี่เก็บฟินิสนิบานาจันซาแต่มาก็โอเคจังว่าเลยบีมิวเนจวันอินจอยเอกุนิโก้เซซ่าแคมป์ปูยูไลจามูแค่นั้นก็เป็นเรื่องมาเจ้าลองนี่เดมีดาวดีกามหาเมย์สาวก็เช่นเจ้านายส่วนสิลากเกเรฟินิสนิบานาจันซาเหตุการณ์ลากาจูรานาจา Finis Nipayaka, Mahamisa Zigo Tokongru Piewen Dabi, Adien Chan Daikap Laiti. Nak Khao Long, Teza. Finis Midaudi Wunyan Nida Mo, She Ye Tao Long Nide, Khao Long Jika, Mahamisa Zigo Jiao Yau Laare. Na Soti Ya Lene, Teza. Shuto Nide, Finis Nipayaka, Mahamisa Ka Ao Zigo Yau Dware Ka, Mo Janga Le, Tuye Atta Tui Isi Inyene, Lene Ko Aapye Bi, Sarai Pancha Lai Piane. Majami Ma Mahamisa Ye Tuko Lo, ตัวเองเช่นเช่นนี้ด้วยก็เรียกมาตัวเองก็มูจวัดลูกจ้าเส้นหักเลยไม่ทราบมีหน่วยเช่นเช่นตัวเองหาไม่ก็น่าท้องเสียอคุชเช่นสักความเองแต่ยังใจแต่ยังยาตัวเรามหาไม่ทราบก็ตัวลูกเรียกเช่นนี้ว่าแก้ไขเลยเด็กค่ะตัวเจ้าดังปูซูนี่ดังโมเสียเด็กจ้าตัวบีแต่ใครรู้สิมีชีวิตอะไรจ้าโอเคไม่เป็นไรเด็กเอ็ดน่าดูการเล่นเส้นส่วนนี้ก็สูสีบีฟินิสเนี่ยพี่ก็น่าสนใจสิบอยากทุกข์ชีวิตของอันนี้ทวีตัวเกเรตัวเองน่าไล่ปลาเนี่ย
มีงาเป็นผู้ทบทวนมาลุเลยเกจันฟังอาเลียนสวาลูชาบีฮาวลงเย็นแล้วก็ไปกาหมู่ลาเปียนท้าทายในตะไคร่เลยเจี๊ยซีจันช่างต้องชี้เรื่องท้าเลียนวิทรับปอลาเจมาร์โรฮาวลงอาเฉยไม่ชอบเองอากงตงกาพ่อจวนทบทวนโจซังเกเรปากเวดันนี่จะได้ทรับปอลาบีปังวิจิตรกุลงพยูพีเอพี่นี่เจมาร์โรเกจันฟังเย็นเลยเจมาร์โรกาหมู่ลาจ้ากาเปียนทรับปอลาเกเรเลนน่าแลนซ์เกจันฟังอาโอเคจังวาลาบี จานนั่นแหละกูอสวรรค์เนี่ยเจ็บไปเลยเจ้าค่ะจะมาป่วยเชิงวาจีเดียก็ทับปอลาราจ้าฮาวลงอ่ะเจ้าดูตรงนี้ดีพี่เด้เฮียเจ้าฟังอ่ะเฮียเลี้ยงเดียนจานนั่นแหละกูเป็นยากันในการสวยบีเข้าไปเลยเจ้ามารอฮาวลงอ่ะเลยตัวอย่างว่าเป็นอารมณ์กูก้าวเยี่ยจ้าต้องช้าเลยเจ้าตัวรู้ป่ะอสวรรค์ชอบเป็นแม่เลยเฮียเลี้ยงเดียนจานนั่นแหละเย่อสวรรค์จะยายากันน้องป่วยเนี่ยจ้าเจ้านักคู่กูรอมาเชื่อใจนั่งเก็บบ่าวอสวรรค์เนี่ย
ตู้เย่ใส่ไปนี่กูชอบพอพี่นี่เลยจ้ะแล้วมีอาบูจูซาเลยจ้ะฮาวโลเย่วิ่งยังไงรอเอี่ยมันนัดเป็นจีเอพี่อาจ้าจีมัวพิวเกตัวเกเรฟินิสมิวเน่ไปเนี่ยมาฟินิสเนี่ยพี่อาชอบเอาอะไรตัวนี้ก็ตายเอ็บงดกูลงกูพี่เนี่ยตัวไปตายเอ็มมิวเรกูเชื่อไปก็ตัวมากูอาบูดูนี่ไล่เล่นชอบพี่นี่เด้แล้วกางเกงเนี่ยไม่ใส่มิวเน่วิ่งนี่ก็จังอากงเนี่ยเช่นตัวนี้ก็ฟินิสกูพันสิบู ฟินิสเนี่ยเนี่ยนี่ก็วิ่งเอาหลานเลยค่ะเขยเจ้าฟันเอาลูซูก้าที่อาเลียร์มันจะเก็บไปเปียกไว้ตัวพี่เพื่อตายเอ็ดตั้งเป็นเลยก้าตายเอ็บผมเนี่ยจีจงเนี่ยเจจงคงเรียนไปเป็นเลยทุกพี่ก้าตัวเย็นเนี่ยนี่ก็ชอบที่ราจาชีเอามาเลี้ยวไว้เจ้าเนี่ยจีเวทีชินีบีตั้งเกณฑ์มิวเนี่ยก็ชอบไปบ่อารมณ์แค่เกล้าเพื่อเลยเขยเจ้าฟันเอาไปก้าเสียดีดีมันทำไม่ได้เปลี่ยนตาลาบีน่าฟินิสมิวเนี่ยไปเนี่ยกันเลยตายเอ็
ที่เอาเจ้าเนี่ยที่คุยเอาเจ้ามาดีสิเจ้าฟินิสเนี่ยพยายามเอ็บเจ้าจังเสียเลยที่คุยกันนี่ก็ตายเอ็ดตั้งเป็นเลวเลยสังเกตหาจ่าเลยเหตุการณ์ฟังก์กันเชื่อกูยาวลายเอ็คฮะวันนี้เนี่ยชาวเลนไลด์ตายเอ็ดตั้งเป็นเลยมาเป็นยามาพิบสิการเงินมีเงินตัวเองปูปีนายเนี่ยสิ่งที่คุยดีสิในทางตีเลยยาร์เลยอินเสลีมีน้องอัลลูนยาร์มีเหตุการณ์ฟังก์สัจจาวลานี่ยืนจังก์อากาศว่ามีอินเสกูทอยู่ก็ ตายเอ็ดตั้งเป็นเลยด้วยงูวิญญาณบุแล้วจะถูกทุบเอาเสียกันเลยจอลี่เจ้าจูบอยู่บีแล้วเปล่าไอ้ที่น่าเย่เจ้าฟังก์สัจจาวลานี่ยิ่งกูเตะสังบีตายเอ็ดตั้งเป็นเลยด้วยงูวิญญาณหลังเกะมีเกณฑ์เนี่ยต้องเอเจนพี่เดฟินิสเนี่ยพยายามกูเอพิงขอโทษเลยเจ้ฮึมาเก้าหนูบุเย่เจ้าฟังก์ฟินิสก็เป็นเลยยี่เอาเจ้ามีงานในคือยี่สลายเนี่ยจะเนี่ยยังมารอตัวมาก็ซีจะคู่กูไม่ได้สักที่มีตัวเกเรขอบคุณเลยจอลี่ ฟินิสเนี่ยพยายามที่มีเดียสิ่งการเซนเจอร์นะจ๊ะเขียนเช่นฟันเนี่ยเอาหน้ากระเราเอร่ากูอายุมันแค่นั้นเก็บบุมาซีดคู่ที่เรามีเดียสุดอ่ะมาชีเดียสุดอ่ะพอทำไปที่เนี่ยฟินิสเนี่ยพยายามกับแต่เพียงแต่เช้าไปพิลาเดแต่ส่วนอีตัวมีเช็คเช็คบุมีเรื่องกูมีเช็คช้าจ้าละบุปกติจะให้จุงกูมีโอเคเขียนเช่นฟังก์กางเกงมีเรื่องเนี่ยใจเย็นใส่ลูกราจ๊ะที่นี่ก็นี่เรื่องเงินชอบที่บุส่งพิลาเดน่าจะขนาดจุ่มมา
เขียนแฟนหนูว่าเท่าไรไม่ยากในเนี่ยสิ่งที่คุกโก้ชอบวิ่งสามมิจฉาเนี่ยไอ้ที่น่ะเป็นเรื่องเอาใจกับส่วนอีกหลายวิกาเขียนแฟนเนี่ยฟินิสเนี่ยพยายามรีชิ่งยูซิโก้ชัดเจนว่าอยากลากันจ้าเลยสิ่งที่ได้แค่มือกับเขียนแฟนหนูเนี่ยก็อันนี้มาเป็นอะไรไปไม่เลยตัวเย่ที่เนี่ยก็ยันตัวเย่ที่สีตัวสีโบลงเอาได้จ้าส่วนที่เชื่อว่าต้องคุกกับลุงเลี้ยงเนี่ยเชื่อเนี่ยนี่ก็ลากันเลยไม่รู้ประตูเลยอายุจะต้องเป็นเรื่องบา
ตัวเองเนี่ยก็ชอบเพื่อทำอะไรเยอะแยะแฟนเนี่ยรีเชนยูกูเอซ์เซนนี่เลยเดี๋ยวตายยังจะต้องเป็นเรื่องงานรู้ตายยังยูเนี่ยวันนี้วันยาวละบาปยุติน่าชิลุเลยรีเชนยูก็ทำไมยังแต่งกูเพื่อไปเปล่าเลยเจ๊เป๋ไม่ใช่ดาริโต้จังมีโนเปียลาเรสุรามาเจ้าหญิงพันบีโรสเซมิเคอาเมลานะพี่อาเซนิกาเซียนโรนีบอมมาเดียเนี่ยบีมังมาสว่างเงาเงาเลยเดี๋ยวเดี๋ยวจีมาเรลว่าอันนี้จะคุกกับเป็นเรื่องยูริโกเพื่อไป เฮจันฟังดูก็พันสิบตัวเองหากันเลยยิ่งยังกิจสับเชื่อใจรับบ่ไปเชียงยูก็เฮจันฟังก็ได้ไปบีฟินิสมีดาวดีก็ทุกข์กันเอรีเลว่าจีบอยากชอบเลยเดไปเชียงยูเล่าชาลาจีมาเฮจันฟังก็เลยด่าจีเลนเนจันยันตุนิอัลจีก็เลือดเบียสุดลูกวิ่งตัวกันเลยโอเวจ้าวันนี้เฮจันฟังก็เปลี่ยนไปกินจ้าขนาดกูอัดตัวเองไปนั่งยองจ้ากูสวยกันก็จ้าเลนบังต้องชิโก้เช่นชอบกันเลยเด็กกางเกงไม่ใส่ยกขนาดอัดตัวเองสิ แล้วนับยาจะไปเสียงยันตุนี้ก็เฮจันฟังยันสวนเจ้ามีนับยาตัวไปกางเกงมีหน่วยยันสวนเจ้าเจนเซนเอผู้บังจงนั่นเลยเด็กกางเกงสวนอินดีก็โอเวจ้าวันยังกูพิจิตรเจนเอเป็นแม่เลยยันไปกางเกงจ้าขนาดยันชอบแบบมูจ้าตัวก็อารมณ์สวนชนิดเดียก็แล้วนับยาจะไปเสียงในยาสโลชอบเข้าขนาดยาละมูโอเวกูลุ้นชัดกว่าสิเกเรในวันยิ่งมีอะไรตีจ้ะยันตุนี้ก็เปลี่ยนใจยันยาสิบีน่าเฮจันฟังก็ ที่เดินเส้นยืดหน้ากูตอนจีจะลงรูจีมาจะไปพิชาร์เลยเด็กค่ะเฮียเอาเจนดิงาเชนีทำมาแล้วในเงยยันตุนี้ก็วิ่งเหยียบขนาดกูแบบยากกับบีเพราะว่าส่งตัวเกเรเฮจันฟังอ่ะเป็นลาดบ้านเส้นนี้ก็ตัดไปเจมาร์โรฟรีเชนยูก็เลยเส้นนี้เป็นลาดเนี่ยพี่ก็ได้ยาสีเกบีพี่เลยมีง่ะฟินิสเนี่ยพี่ยามหูละฟรีเชนยูยังมีดาวดีจังแล้วจะแบบยากจ้าตัวเรื่องดูก็จังเลยจะมีอะไรเด็กตีจ้ะทำไมยังจังชอบบอกอะไรเด็กค่ะ ฟรีเชนยูก็สร้างกองทุนตรงไหนไปเชนดูก็สิ่งคู่ขอบุตรีมาปูนังเกี่ยมาตีตาปูจูซาเลยเจ้ากางเกงนับพี่อ่ะจะนอนอยู่เก็บอ่ะแต่ยี่เชนยี่เจ้ามากางเกงอยู่ในกางเจนเจนตุรีก็สร้างนักคู่ก็อัตตาตุนละเจ้าค่ะกางเกงนับพี่อ่ะยี่ปงยี่นักคู่ก็ชอบปูนังเกเรกางเกงนับพี่อ่ะยี่กูว่านักคู่หลงละเฮจันฟังอ่ะแล้วนับพี่อ่ะเลยเลยเสมาชีเดแต่เชนยี่กูว่านักคู่ก็จะเจ็บมันมีตัวเกเรฟินิสมาดูอีกหลังจอจ้าบี แต่เชียงยี่กูว่าที่กูก็โอเชียนเดินลงไปเจอเราเนี่ยตอนยูเนสก้าวไปเลยเด็กค่ะตายยังจะต้องเป็นเลยจ้ะมาหลังจากนั้นก็เลยเชฟฟ์งั้นเราที่กูว่าเรื่องนี้เนี่ยตัดไปแล้วก็บอกอุตส่าห์เนี่ยวันนี้ก็ยังมีเงินวุ่นยามีมาหัวยังหัวคุยนักกังเจ้าหลานนี่เจนี่ยังเล่นมือจังฟรีเชียงยูก็ยังเชฟฟ์งั้นวันนี้เนี่ยสุดท้ายก็สอออะไรเด็กกังบีเฮียเชฟฟ์งั้นเลยยังเอาก็พงเวทายาเมจิมหัวเจ้าหน้าเลยรำมูเชียงปูจีเนี่ยมูจังเต็มีสิบวัน
ไม่ตีเลยจ้ะเจนเลยก็แต่เช่นเยี่ยกูบอกเลยจังจะเจ้าต้องยินตัวไปไหมเหยียดเช่นฟันเยี่ยแล้วเอาแขนจีองน้องสีแขนท่าอะไรจ้าใจบ่เหวี่ยงหมดเต็มเพียงนี่แค่เลยแล้วนับพี่อาเช่าอย่างฮะไม่มาดีโลเอ็งอาสุมอยู่ปั้นสันท่าไม่รู้มันเท่าไหร่เหยียดเช่นฟันเยี่ยรีเชียวไปมาจะบอกอะไรเจนเจนตัวเลยจ้าแต่เช่นเยี่ยกูบอกกันอ้อตัวบ่พอเลยอาลงที่เกาหลีอเมริกาเนี่ยสังกัดจ้า แต่ชิมาเจงอ่ะยี่จีนี่ได้จ้าเหยียดเจ้าฟันหัวไปก็ปากูมาเทียนเชมันนี่ไปแล้วนักกู้ซีสวยกันก็ได้ไปกู้สอดเรียนอะไรจ้าเลยเหยียดเจ้าฟังอันเล็กเนี่ยเปล่าก็ทำไปแต่ยายาจ้าเรื่องปลาเนี่ยพี่อาเส้นเอเชียดูชิมาเช็คเนี่ยบอกชัวร์ละก็แต่เช็คเช่นกันเลยฮะตัวยี่จีนี่ได้ละคุยกันเลยปลาเนี่ยพี่อาจะไปเส้นเอเชียฟังกูเชนดูการเมืองเนี่ยไม่ใช่ทาร่าจ้าบ่บอกเจนเดนจะเข้าเลยจ้าแต่เป็นเมียเจ้าจะเข้าด้ว
ตัวเมื่อจู่เรื่อยเจ้าฟังยังคงอาเจ้าเห็นตัวเจ้าว่าแล้วอันนี้กางเกงไปในกูทบพอบีคู่กันเลยเป็นไม่เลยแต่ไปเนี่ยเจ้าอยู่ไหนเส้นหลอดตั้งไว้ต้องหูออกมาตะโกนร้องปากไว้ตัวเกเรก็พาอุ้นนัดเป็นบาลาเหยียดเจ้าฟังนี่ง่ะง่ะกี่สาหรี่มาจะจ่อวิ่งช่องนี่เดี๋ยวบอก
เขาจะฟังอ่ะเส้นในเวลาเนี่ยพยายามเล่าว่าสวยอินดีกูง่ายยังเจอมีดูเนี่ยสู้อยู่เลยเด็กค่ะแต่เช่นยังยืนยันได้ไหมที่จะกูไปสั่งทารีกูว่าดีก็แต่ยังไม่กูเข้ามาไหนกันเลยฮ่าแต่เช่นยังกูว่าดีหรือเปล่าอ๋อไม่มีนี่ไม่รู้เช่นอะไรบุเขาจะฟังอ่ะเล่าอีหลายปีน่าจะกูสวยเท่าก็แต่เช่นยังกูว่าจะกูสิกูคงไม่ได้เข้าเลยเด็กโอ้ยกังเลยนี่เงาหน้าเสียดายนี่บีนี่กูอัตชั่งกูไม่ไปไหนหรอกบุ แต่เช่นกูว่าก็ท้อได้จริงเนี่ยโอเคจังว่าเลยปีเจ้าอู่เองอะไรกูสูสีก็เขียนเช่นฟังกูยังชอบเลยเดี๋ยวลีฮานเนี่ยพี่สิจิเอรีน่าเจ้ากูว่าเดียวก็เขียนเช่นฟังยังเป็นวิจิมาชีเดลีฮานเนี่ยกูเด็กสิพี่สิก็ลุลแลมชีสิบูเจ้าสิเลยเป็นเมย์น่าเอาหน้าเนี่ยยันตัวยังเจ้ากูจุดที่ชาเลยเขียนเช่นฟังอ่ะเช่นเจ้าอู่เนี่ยช่างใจนั่งเกลี้ยแล้วพี่อาสันเดชลีฮานเนี่ยพี่สิจิงกูช่างใจดีน่ะเขียนเช่นฟังยังเจ้าหน้ามา โอเวอร์เซนเจ้าอุบจีเลี้ยงกูทั่วโบราณไปตัวเรื่องส่วนอื่นก็ไล่ลงจีโลทั่วโบราณไปไหมแต่เช่นกูว่าก็เจ้าอุยงานเนี่ยจ้องแล้วนั่งเกลี้ยนับไปเนี่ยตีซะแต่เช่นยังกูว่าเนี่ยก็เขียนเช่นฟังยังใจกูกูพิเศษไปจริงมาหรอแชมพูจีเนี่ยยังกูวางใจทั้งหมดก็จริงก็ใจอยู่หลังเกลี้ยนับไปเนี่ยนักกูจะยังดูดีกันในกูอีกตัวจริงมากูว่าที่กูยังกูเรื่องอะไรเนี่ยที่กูก็ทั่วโบราณก็นับไปเนี่ยดูกูทั่วโบราณหมดแชมพูจีเนี่ยก็น่าส
จีมาเรมูจูเรโกโกวานิยังสิโกเปียคาไลเจจันเลงี้เอเซนเนปลานะพิอาซูเรจินจันเซเนงาโอที่ใครในเมทเนียโนตโตตงนาพิอาเมแต่เช่นเยโกวาดิอากาเอเซสลังเปียงไลปีละวาดเช่นเนยัตุไลยงเนมูจูเรกาเปียซีตัวกาจันเลกาทะเลกับกุยเนลุนชัวตัวเกเรจีกาวเยโกวาดิอาฮารุเนเอเซนจูเบเมฮารุจิลาอสวันชานิยาราเลเฮจันฟังอาตุเยอินอาซูเรเน แต่เช่นเยกัวนี้ก็ได้ยาซีบูระไม่ได้ใครในเนี่ยค่ะนี่ก็ชอบเล่นนี่เองจันทร์พัฒน์มาเราฟินิสเนี่ยพยายามมูจังก็ได้ไปด้วยมวยเอาละรามูกัวจะคุกคุกเฮลินเนี่ยแล้วนั่นคุณเนี่ยตาจีกันนี่ได้ใครในนี้เป็นไหมอภิษฎสิ่งนั้นเก็บอภูดาวอภูหังกูจันเล่กางเกงเนี่ยพยายามวิ่งเอาสิ่งนี้จริงกันแต่บุนี่แหละจะคุกคุกสิละแต่ส่วนเยกัววารีอุตนาอีหลาวเจ้เฮียจันฟังอ่ะเฮลินเนี่ยจะหันอะไรเนี่ยแต่เช่นเยกัววากูยินสายนี่เนี่
ပါကူမကယင်းမဆိုင်ဟန်နဲ့တန်းရှင်ရဲ့ကိုပွားကြီးကိုပြေးဝင်လာကပိုင်နဲ့တုံးကူနဲ့အရှိန်ဝါကိုဖိနေလိုက်ကြတယ်။တနက်လန်းစဉ်အေဒီနောက်ရဲချန်ဖန်ကနတ်ဒါနဲ့လောကမူလာဒါရဲ့ရုံးလေးကိုအသက်သွင်းကပိုင်နဲ့တုံးကူစီကနေလွန်မြောက်ဖို့စူးစမ်းနေတဲ့ကိုပွားလေးကိုအားကုန်ပန်းချပလိုက်တယ်။တန်းရှင်ရဲ့ကိုပွားကခင်းလင်းတဲ့လက်နဲ့တွေ့ရဲ့အစွမ်းရာနှုန်းပြေကိုခန်းစားမိတဲ့
juga akan join niari. Tajen aku juga tension aku boleh kena aku go bantian tua cik maro. Ayang cik ni tu cik cik cipol laga. Tadi yang join go cipa wenyau tua jari. Beran nami loga mula ta, naja, nawi ni niose, pini sen. Kau suami nanti pinga tension aku boleh suami di go wamiu nasi bo. Kecian fengah tu ye suami cik ye dan orang go tonga, panjau lagi. Tanya bintang ya jari. Shantagu, Shantan Guru Gale, Swangong Juzabi, Tanshan Ye Guwa Lumyang Madwazibo, Aisou Tanjari. Njami Mawe Tanshan Ye Guwa Diyaga, Kabao Swayin Natipin Lajane Chautui Dwaga, Anno Anno Jaupani De Kabao Natiti Chalong Apien, Uwa Piyang Dwagere. Edinao Ye Janfanga Dhana Lago Benya Swagandi, Rechin Yuk Mojane, Nauta Guwa Diyaga Yese Jandane Daibwe Dringo, Tongsan Jemshibe Wunyak Dwagere. Nao Song Jane Guwa Ga, เยี่ยมฟันหนูต้องยาวเยี่ยมได้แค่มือเรียวมาที่พี่เจเนอเอาสิ่งกูยาวลาบีที่แค่มือเรียพี่บอกลางเกลี่ยหูลาบีอันท้าดันกบ่าวท้าดันนับพี่อาสันตาเช่เชื่อมือจะตัวจังสมัยสวยงูปั้นสายชาเรียเยี่ยมฟังอ่ะเส้นหนูได้กว่าต้องคู่กูฟรีเชียวเนี่ยมือจังพี่ในชาเรียกูว่าเนี่ยตุ้ยส่งไปเลยจ้ะเจเนมาเบฟรีเชียวเนี่ยนักกำลังเนี่ยมือจังเนี่ยนักสุดที่อ่ะเล่นนักกันเลยตุ้ยสิ่งกูเป็นยังเนี่ยเป็นวิญญาณลาจ้ะเลย เอริลูเน่แต่งเสียงเงาจากกบฏกุกาเล่เกี่ยวกับฟันหนูยังสูบเอาอาจารย์ไปด้วยกันตัวเอกูริงอาสวัยดีกาว่าอุณหภูมิเป็นยังงี้อ้อซาพี่บัวส่งตัวเกียร์ไปขบวนนั้นติดงาลงทำมันชอบปล่อยเดียร์ทีนี้อาการนี้ยังส่งทุกข์ใจไหมเกี่ยวกับฟันหนูตัวเอ็นเอาเลยอารมณ์กูสักเจ้าเวลาเนี่ยจึงโอเทตุงกาฟรีเชียวเย่เลี้ยงยามุงเอจูขบวนอุตินจันสีเดียวเจ้าเนี่ยสิ่งกูน่ารำมือไปเกี่ยวกับอะไรกันจ้า
ตรงนี้จะมาเราเยี่ยมเฟนเนอร์วิชินยูกาตายเหตุต่างเป็นอะไรเนี่ยไม่มาสุดเลยเนื้อสีจะส่งเชลียร์เลยเอียมาเจ้าหน้าจีดคุ้มสิ่งยาวหลากเกจาร์เลยกระเป๋าอุตินจังยาที่เจ้าหน้าจีมาสุดากรองอาอามาแค่นี้แต่เป็นเมื่อที่นี่อาที่เจ้ากรองไม่ได้บุ๋มวิชินยูกาเจ้าหน้าจีอยู่หนุ่มยาบีเปล่าเลยจริงๆเลยที่เกี่ยวกับเจ้าดาวินยูนั่นเองเหตุเฟนเนอร์เอาหน้ามาตายรีมาตายทารีวันนี้มาตายทายกระเป๋าอุตินจังยาวิ่งไปกูอายุขนาดปีนั
เขียนแฟนก็รีเช่นอยู่กับเจ้าหน้าที่มาชี้เลยช่วงมือเดียวพังนี่จะคู่กับข้อสังเกตสัจจะเวลาเนี่ยยืนจังอ่ะเวลาเนี่ยพี่อาลงกับข้อทุเรศกระบะจงเล่าเดี๋ยวเป่าเกวี้ยแต่หนีเจ็บปวดลับไปเขียนแฟนรู้ยังไม่ยอมนะแต่แค่มือจ้าในยังอ่ะพิวจ้าตัวก้ากระบะอุดเป็นใจวิบ้ามาชี้เลยก้าเกวี้ยสิยืนจังอ่ะไอ้เจ้าหนี้เช่นว่าเลยอีโร่ชี้จ้าเรื่องส่วนอินจิตุกาเลยเส้นชัวร์ลากิเลยอาจารย์เทวุ่นจ้าไหมเขียนแฟนก็
ก็คือยี่สิ่งที่มาชีเรอจังงานนี้ด้วยซึ่งอัตวิงหัวเงาเลยเดี๋ยวเอรีน่าเสียใจเวลาในนี้จึงก็จีมาเรนี้จะเจ้าตรงที่กูก็ชอบบอกแล้วก็ว่าอุตินใจเย็นบ้างกูไปสู้ตัวสิเดี๋ยวก็ว่าอุตินใจบ่เจ้าเจ้าฟังก็เสียใจเวลาในนี้กูทิ้งจบไปลีฮานเอพี่อากูจริงจังขังกับเจ้าตั้งยี่เนี่ยเส้นเจริญเจ้าจีเนี่ยมีทุกข์ก็ยาวหลากเลยเอรีนี่ยามาอันยูยังนี้ด้วยซึ่งอันยูยังกังเกงอันนั้นยังยี่จีเนี่ยยามาติดต่อจีรีที่ชีบี
ในบางยาสวัสดิ์แต่งชีเร่อบูจีรีกาเลชินิกเร่ดูรายทว่าล่ะจ้ะเกจันฟังอ่ะมูลินอ่ะฟรีเชนยูเน่เจนลูริโกกบ้าอุตินจันดวงโกขอโทษเลยดิฟรีเชนยูรู้ว่าเดี๋ยวเราเล่าเรื่องค่ะวิญญาณกูอุติจูจ่อเล่าเรื่องทุสานเอสวันอินเดียเน่ยินสารเลียบีชุดตัวมุกอ่ะอดีตสิ่งก็สาดหวานอยู่แล้วเกเรลินอ่ะเปล่าหรอแม่เนี่ยมีอุติจามุชิงฟรีเชนยูรู้จริงจริงตัวมา กบ่าวเต็งใจเนี่ยมาชุดตัวไหนเนี่ยมีอุติจามุชีเรื่องเชียงยูเยี่ยเชียงวารีก้ามาดีวิญญาณพี่ลาบีทับเชลูซี่ที่ชอบปอลาร์เอก้าเฮียเจนฟังอาตุมาจวัลซีเซนปีชาร์เอมีอุติจักกูเดบิมาสวยไปเลยเฮ้ยงาคุณอาพับเพื่อตัวอะไรมีอุติจักเย่ก้าวไปเป็นมูเน่เต็งใจเย่ยูตัวมูสวันอิงก้าพี่ก้าวไปตัวเจม้าฟรีเชียงยูก้าที่เปียงเวลาบีอันนั้นจะทำเช่นนี้กันเลยกบ่าวเต็งใจเย่ยูตัวสวันอิงจังพี่ตัวราจอลีอันมีอุติจักมุชีบุซอย ลานนี่พี่อาจจะเอาดังมาช่วยตัวหน่อยเนี่ยเฮียเจนฟังอาเสียงพี่อะไรเจ้ากามีเสียใจตัวใจอ่ะเฮียเจนฟังอาเต็งใจเว็บบ้างมาตัวเป็นสุดท้ายเลยเนี่ยจะเจ้าตรงอ่ะกางเกงมีเนื้อกูเอเชียเป็นเราที่ไปช้าในเมื่อสุราโกไม่ได้จับเป็นแม่เลยไม่เจนจังเย็บตัวก็ใจรีเย่แล้วยังโม่ใจแต่จอยรีจิโกอุติชัวร์ขาลากันเลยเนี่ยยูทูบนักคู่บ้าละเฮียเจนฟังอาแต่จอยเสกอยากลาเรียกค่ะต้องว่าขยันกู้สิ่งกันทับีเอาไว้ก็มีอาจีนี่หันชูเ
ตัวเจ้ามาชีเดลังกาตาปูบีลงจงบีอาจารย์แลนด์มาโรอันนี้เป็นยาจังติดทารีเฮจันฟังเอาเชียวกาเยอะทุกจีดูจีก็เชิงกันลาเซมาตัวเองยังลงดีมาเลี้ยงยังไม่จับบาลาบีตัวอาลงก็ใส่จีลาเกเรจอยลี่เลี้ยงเอากระเป๋าบีบาที่เยอะทุกนึกว่าจะนอนในโมจันเทียนละเนี่ยเฮจันฟังอาตัวเบย์ยังเล็กกูตานายส่วนเนี่ยมาเรโมจันเนี่ยจูเยอะทุกจีดูก็ยังใส่โบสถ์เพลย์เลยเจมโมจัน สว่างกงได้ขับไปทางจีริโอเนียนซงเพื่อสิยามีเฮจันฟังอาดีลุนยองจ้าบีแล้วนั่นเป็นอะไรเลยเส้นหัวใจก้าโยชาลาเรโยชูจิคุโกนัดทานเอียนสันเลยเจเฮจันฟังอาท้าลิงโกโยชูจิโอเข้าใจเลยค่ะทุกคนเลยขยิ้งว่าอุ้มยาบีที่ได้ยินสันนักเลยนั่นแหละนั่นคือตัวส่งยามาโรโยชูจิกาพี่อาริคันซาเลยาบีเยี่ยมมาเชียร์อาริเทนเจนฮิเรจีนักกูจงโชคันเลยยาเลยจุดต่อมาเลยขยิ้งมาละ เฮจันฟังอายุทุกจิโอทาร์ดเซตเนนเอาสู้ตัวสิเก็บไม่แล้วอ้างอ้อตัวเกเรนาดาลุมโยฮิลินเดลันนักโอที่กันมูลวามชีเบที่ได้ยินสายนังเกเรขยิ้งว่าบ่ตัวเอเซวันซามูที่เกเรก้ายินจะลาเกเรจันจะเป็นมาเลยนั้นสุดยาลันนักโอสวยกันชาเรโมจันเนยุทุกจิเอจะไปก้ายินจันสวาซาเจนีบีพีเรแต่เป็นเมื่อพระอุดินจันด้วยมาชีเดลีฮันเอก้าลังติดมาจอนีดามูเฮจันฟังเอจะไปพิเศษโมจันเอจะไปพิเศษ ตัวเย่พี่สิสวยนี่ก้าเลี้ยงฮันเอโก้ไม่ที่กันนั่งเก็บตัวจอดด้วยมาชีเดอเนี่ยยังตัวเป็นจีวิกาเลยเอรีได้กวาดเย่เชิงมาโก้คู่กันนั่งนี่เกเรที่กระเป๋าตัวจังยาไม่ชูสามบุลาฉันจะว่าก้าโอเวอร์เซนที่แทนแล้วนัดวิจัยปวีมาจอเร่ตัวเป็นจีวิกาเซย์เหมือนจะจ้าจิชูนี่เกเร
ที่ติดเป็นจีบิกาได้ป่วยแต่ยังมีกูคุกคันในนั้นก็ตัวก็มาเจ้าลูกมาหอบกับว่าอุตินจังยังนิยามาริกาอารมณ์อสวรรค์ทะลุไปเลยแต่เส้นดีลาบาร์เร่นั่งเงียบมาลีมูลินอากาเช่นเดียวกันเช่นเดียวกันแต่ส่วนงาบาลูดินียาเนี่ยนิยามาริกาเป็นกบายเนี่ยนิยามารีเนี่ยกว่าชาเรลูขันซานียาราเลยเช่นหางกูกับว่าอุตินจังจะพูดตัวมีอาสวาชีเร่มูลินอาจิมาเสสุไลเร่อพูดหางกูเปล่าแม่เนี่ย ทีนี้ยายนี่ยามาริกาสัจจาวลาริยาจีอพยพแต่ปังสักเคราะห์พิโลอารมณ์อสวรรค์ทับีโรพูดสัจจาวลาเนี่ยมาจูระอันแม่เบมูลินอากาสับปีเช่นเดียวกันเอริเชมาเย่เช่นแฟนมูจันเน่ยูทูนกูเย่ได้ไปกันเลยอัชโชเทกูยาวชินิทับีพิเรเย่เช่นแฟนอาเปียนเบกินจ้าขนาดเย่สวรรค์เนี่ยยูทูจีเย่กูบอมาจ้ายาวีพิบอตัวจีเรมูจันเย่ได้กวาดีกับปูวีจันจูปีอีโมเจขนาดอากูเนี่ย ยูทูบเย่ได้กว่าที่กูคุยกันอ่ะตัวเจ้ากูจะได้ขยันเลยเอร่ากูที่ใครสิเกเรมูลาเปลี่ยนท่าได้เหตุเช่นฟังอ่ะคิลินเดียนจานนั่นแหละกูเป็นยาสวยกันปีเอเซนลงจริงๆเนี่ยจ้าเลี้ยงบังทางกังชีกูทบพอไรเดนั่นสุดที่อะไรเนี่ยตีจ้ะมูจังอ่ะเลยสีว่าที่กูแสดงเปียงท่าเร่นั่นสุดแล้วเนี่ยที่ท่าเร่พี่ตัวก้าเหตุเช่นเย่อุกังกูเข้าชอบไรเดมูจังเย่เข้าใจจ้ะยูทูบจีก้าอุกังเปียสีตัวรามูที่กูลงเนี่ยขยันกว่าเปล่า ผ่านนารีลูกเบ้อไปไหนสาสาพี่ตัวเกเรอาเนี่ยจะก้าวบ่เอรีน่าเย่เช่นฟังอะไรมูจันนี่จูเขียวจูเย่กังกูท่านนั่นแหละเนี่ยเข้าชอบไรเดไอเจนขนาดจุ่มมาเขียวจูรู้เย่อุกังนี่ก้าเข้าเพียกันแล้วยังปีเขียวจูนึกว่าจะก้าเลี้ยงอะไรโอบีโอจีนจะตาลากเกเรตัวจ้าสุเขียวเช่นฟังอะไรรู้แรงกูอุสังปีเอรีเลี้ยงกันลีกันนี่ที่สิไอเนี่ยยังติดเป็นจีรูปีนันนี่เลยติดจอดจุ่งกูไม่ยอมลากเกจาร์เลยไอเนี่ยยังติดจอดพี่ตาเนี่ยจุ
ตัวเมื่อตัวก็เหยียดแฟนหนูก็ไม่มีเห็นเลยไม่ได้แค่ขี้ชาบุแต่เช่นเด็กคู่จะมารอเหยียดแฟนหนูเอาสุก้าลิงยังเปรียบเชื่อนี่เลยแล้วลีกันนี่ตัวเช่นตัวเย็นนับไปงูยาวลากันจ้าเอ๊ะจ้าแต่ก็ฟินิสแบงบ์ว่ะฟินิสยูก้าวิ่งมาชีเดฟินิสงั้นจะเข้าเย่ตัวนี้ตัวแรงสิก้าเหยียดโจลูกชายนี่เดฟแบงจะเป็นกูแต่จอดเดี๋ยวมันยังไงอะไรมูเปรียบเชื่อตัวกันเลยก็ลาฮาลารีย่าฟินิสแบงก์ ฟินิสเอเซมันจะเข้าเยี่ยตัวอีกันในพิธีลาราเจ้าฟินิสมีหน่วยจวบปาราโซนนั่งลงไปสวยสาวอาบเย็นอาบเช็ดเด็กเกลือตัวมาตาเอรีแปนเน่ปาราโซนนั่งลงกูด้วยต้องอะไรเนาะหลานนับพี่อาเซมีพิลามากรอเตจ้าบอกมีจีละคำเลยแบบเช็ดเนี่ยอ่อนเลยฟินิสแปนเอาไม่ตัวเนาะใส่ลงชานี่เดรีเชียงยูกาฟินิสแปนสีกูตัวยาคู่ยูกูลงชาไล่จีมาเฮียเจ้าฟังอาตัวมาเย็นละกูเลียนยันสวยบีตามเนี่ยไรเจ้าเจ้าฟัง งาจีเป็นเนี่ยปาราโซนนั่งลงด้วยตรงไหนหลานนับพี่อาเซียนี่ก็เชิญโจดุนยาตัวมาไอ้เราจะงามยาอย่างชูมาพี่ไหมรีเชียงยูก้าเฮียเจนฟังก็เชื่อใจเลยจอยลี่ด้วยฟินิสเป็นงาเปล่าเยจีเดสุราจะนอตีเลยแต่เป็นไม่ไอ้เราก็งาซาตัดแต่เป็นพี่เลยจอยลี่อาจีแลมาบัวเซนวายจะนอรู้กากวยปีทารีสว่าเองอาเปียกวยตัวพี่รออาลงทุกข์ยาวตัวมาเฮียเจนฟังก็เข้าเย็นไปตัวมาตัวกวยมาปีเก็บบุจ้าจ้าสู ฟรีเชียงยูกาตัวมาเย็นลูกเจนจะมาสิโกฟินิเลยยาเลยจอยลี่ทีนี้ยามาฟินิสแบงก์เว้นจะคุ้มกับอาชีพมาบ้าจะนอรู้อาชีพสัตว์ไหนยังไงจุ้ยเมื่อสุราตีจาเลยเอ็ดดี้เชนจ่ายจอยลี่จวีฟินิสแบงก์จะนอกรันชูเป้บ้าไหมเฮียเจนฟังอาฟรีเชียงยูเกี่ยวกับตัวสิโกตัวมาเย็นขาดเต็งเต็งกันเลยโกจริงๆจะเจ็บแผลอะไรเจ้ากามีฟรีเชียงยูกาตัวมาเอาสวยสังนี่เดฟินิสแบงก์ก็จะเจ็บจีไรเป็นเมลเฮียเจนฟังยังจะขากูน่าช่างก้าแ
she chong the bay. And they on the joy at Dream Mango Kayisa Lareka, Nedda Shama, the Misa Odrimada, Pepude, a poor and yet an army as wago, preaching you got drinking. The Madamaga, Shantaku, Shahankuni, Mutanu and Yellow Himale, Lodin Tamasa, me won't wait down the kitty. Tabby May, near you at a mooly aga, along to a dingy nibi, she's a money usan toani de Yetanago, Tetamaka Lalaniga. ลาเนปิอาริโกยูโตตวาซีเนเนเยดนาริโกเลนยูชูทาเกเดเอดีเฉยมากางเกญูเนเนเมซามูเนกาตาเยตะตองปินเลมาชีเดไตปวยจองผิดปอลาเดอโจซัตริกานีตะเซนเชียคันไลลายีเนกะบาอูตินจันเยวินบากโกยาวลาเกจาบิผิดเดตะบิเมวินบากโกเยเจนฟันกาเนจาจอกตองเนเปซูทาราจองกางเกเนเมซามูเนกาจินเจนตูริกาตองเยตองญาติติไตคักแคเปเมพิชามะเทนเกบูตองเยจามารอดีเนียจองตะรินยาตวาเร
กางเกงเนี่ยพยานเนี่ยกางเกงอีกเรื่องสิลาบีช่วยยังวิสังกุศลเสียงยันทากาตัวเย็บปังวิจิงาอพยพกบาลเนี่ยตีจับพิจิณีเดียวดูแลงานนี้ด้วยเลยยังเลยเช่นนับเอาจูจูบาลเลยรีเชียงยูกาขบาอุดเดินใจวิบากุเนี่ยจ้าเจ้าตรงเนี่ยไปสู่ตัวลูกุญีไปบูตังสู่บาลเลยไปจากมิวเนี่ยเส้นเนี่ยจีเกมหาไม่จ้ากากางเกงมิวเนี่ยข้างซ้ายกูช่วยยูติดจูจูไล่เจ้ากามีพลานเนี่ยพยานเส้นเนี่ยตีส่งเจนเส้นกูเดียบู เชิดแล้วน่ารู้เรื่องแต่เชิงก็กังวลไปเนื้อจ้าเจ้าตรงสิบูเลี้ยงยูกันเนี่ยเลี้ยงจ้าเนี่ยพิคับไปเลยแต่เชิงก็เลี้ยงอ่อนสวนทัดเจ้ามาจอดเนื้อจ้าเจ้าตรงบ่มาไอ้จังที่ไปเช็คเช็คพี่พอลากันเลยไอ้ที่น่าแต่เชิงก็เสียใจใครเลยไปเลี้ยงเนี่ยไอ้จังสิยาพิคับไปเลยเข้ามารอเนื้อจ้าเจ้าตรงก็ลงว่าพิจารณาเกเรเอ้ยมีโน้ตเอวเหมือนลมยาบุมหาไม่จ้ารู้เพื่อก็เหตุเช่นฟันเนื้อจริงยูรู้ก็ไล่ตัดลูกเสียงเนี
มหาเมษาก็เสียชีวิตตัวเองในกองทัพเลยเจ้ากบ่าวอุตินใจนี่มายุติสวรรค์อิสราเอลเมนูมาอันยูเดียวจะไม่ใช่แต่เพียงพวกเราเวียบีบามาตีเรื่อยยูดีเอาเพื่อตัวเลยเจ้าเอกรีนเองอ่ะอันยูเดียวโกลงไม่ใช่นั่นกี่ราสุรโอ้ยเอาไปเว้นกุญชีเลยแต่เช้าก็เมษาอยู่ในเนี่ยผู้วางโลกการยามาเพื่อตาเจ้าแต่วันศุกร์มหาเมษาก็เอเสสเนี่ยเช่นเดียวกันเลยเจ้าโอ้ยเอาไปเว้นลูกจ้ามาละมหาเมษาก็เอรียูตุสวรรค์ก็มีอะไรมาทาราเจ้า ยังมองโจลันมีเด็กกันมหาเมษาสวรรค์เจ้าจงเจนจันตุเรียวคิดเช่นไรกันสกัดข้อมาไม่เบียวเบียนี่เด็กเอกรีจังก์ยี่สิบสามปีแล้วเจ้าเอรีน่ากางเกงเนี่ยเมษาอยู่หน่วยเอสวรรค์เจ้าจงเปล่าเนี่ยพยายามคนยาวก้าเจ้าเช่นเนี่ยเอกรีจันนุเนี่ยจูอันยูเดียวจะดูกูสังก้ากว่าอุตินใจจวงกูวิ่งยาวเข้าใจเลยเอรีเจ้ามาเย่เจ้าฟันรูปไปก้าชิงห้องแรงงานนี่จีนเนี่ยยังติดใจเนี่ยเป็นกูยาวชินิก้า เอ็ดดี้นี่ยามาเรียนอยู่ก็น่าจะฟินิสแบนด์จะไปเนี่ยนั่นก็ยังตัวดีกันอีพี่ดีด่าเลยนั่นก็มีเนี่ยที่โจทย์ด้วยเลยอย่างเนี่ยเช่นกันมาที่ฟินิสแบนด์ของคุณลุยอย่างนี้ละวิมาชีเดฟินิสแบนด์ก็จีบีเรียนอยู่ก็เฮจันฟังก็คุ้นจังเลยเจ้ากำบีจะนอนในโดลี่อาดีบ้างตัวอยู่ไหมเจ้าในลุยอาจะคุกคุปอลายเจ้าเจ้ากูยี่ปีไหนบ่เพียงเส้นท่าบ่เฮจันฟังก็ แต่จอดูมาชีเดอันเดียริโกเต็มเต็มวันไปไม่เลยเอริเอซองโกจังนี่รีพีด่าเจ้าเรียนอยู่จ้ะฟินิสแบงก์ก็คูเปโบซองพิลาเจ้าสิจ้าบ่งารัวตีชักเก่งสองท่าไปไหมมูเจนเชนจาวูเน่เชนฮังกูกาเลนเนโกซีสวยกันบีแต่บ่เว้นหมดเต็มพิลาจ้าเลยต่อจากจอดูเลยเอรีน่าเย่เจนเฟนเนอริจิยูกาแล้วโมกันนี่จะคงดูพิจารณาบีฟินิสแบงก์สิโออุติลาจ้าเลยเย่เจนเฟนุเย่เชนวากูยาไลเดียค่ะ ฟินิสแบงก์ก็ออมยี่ดังอาทัวร์ปอลาบีถูกะตุยเอจังนี่เนี่ยซีโจ้ได้ไปเลยจ้ะนับปีนักการเมืองเนี่ยชี้ช่องตัวเป็นหัวเลยตายเรียบเพียงตัวเดียวนับปีฟินิสแบงก์ประกาศในกุนีได้แค่ปีเดียวเหตุเช่นฟันเนอร์ริจิยูกะจะจอนนี่เป็นอาโกกับเวปิชาร์เรลแลมบอมาช็อกโกแลตเจ้าสวัสดีนี่ยามารีเอามาได้แค่ยี่สิบอาริกาพี่เนี่ยแค่ไหนเลยเชื่อมิวส์จะตุยลองจวนสิกระเป๋าจะมากกว่าป้องสมัยเหตุเช่นฟังก์ เซบินี่จะเข้ามือกูยินสั่งกูลานะพี่อาเล่เล่สิงกูจ้ากะเฮนิมยินจานนั่นแหละกูสวยกันเลยจ้ะเฮจันฟันตามกาลีจิงยูกาเลยนักข่าวลังกูนักตายเอปงจันจีรุสิกูเพื่อขัดใจแค่ปลายเอรีตายเอปงยืดอยู่เพื่อเช่นไหนมาตาตัวมันนี่เนี่ยฟินิสแบงกูยาอยู่ไหนมาพี่ตาจ้าสว่างกงใจแค่นี้เกลี่ยเฮนิมยินแล้วนั่นตรงกูกะตายเอตรงกันกูที่มันตัวบีตัวรู้เอปงยืดจีรีอาจงข่าวตัวบีไม่เลยนั่นยังติดจอดูมาชีเดนี่ยามาริจ้า ตัวเรียกสวนอาการยาสวายอนนี่ดามูเอร่ากูมาพิจารณาเก็บกูเกี่ยวกับเนื้อเรื่องยูอักขระจงนี่อะไรค่ะแชมพูจีนี่เอาเนื้อมูจังอะไรแต่สัญญาเล่นเอกูจีเน่ได้ไปดูงูวิ่งยาวหลาจ้าเลยอารุยเอจักขยี้สวนอาการต้องใส่ยาไก่นงที่พี่นี่แข็งท่าเลยแชมพูจีเรื่องเนื้อมูจังอ่ะแต่จอยนี่ยามาริจ้าตัวเรียกคงอารุยเอต้องใส่ยาไก่นงกูดาชอบคนไหนมีเด็กค่ะจงลูกตัวจ้าบีตัวเรียกจักขยี้มูริกาเลยตายเอริกูมาพิจารณาเก็บกู กบ่าวนัดเป็นนี่ยามาริโอชอบเพื่อนเจ้าเฮจันฟันงูหายก็จะจอยนี่ยามาริจ้าพี่ต้นอาจจะนิสิมาเฮจันฟันยังกูรู้ว่ากบ่าวนัดเป็นงาชอบปลาบีอันลงจีมาเรตเป็นจีจีเป็นเพียงเพียงเลยตัวก้าหายอย่างเช่นลินิโกชอบพอก้าแต่จอยนี่ยามาโกก็เลยกลิ้งกูพี่ปลาลองชอบพอเลยเด็กกบ่าวส่วนนัดเป็นงาสัจจะเวลาเย็นนับจีตเป็นพี่ตาเจ้าแต่จอยนี่ยามาริโกชอบพอขันลายรามูตัวเย็บเป็นวิ่งจีมาโรเฮจันฟันงูก้าคงอาจจะยากันงูชอบพอต้องพูดนั่งเก
แต่จอยเอพีอาร์เปล่าเกิดตัวอะไรได้ยังไงเจ๊เฮียเจนฟังอาฮิลินเดียนท่านนั่นแหละกูตู้สีกูโจวินนานี่เด้นักข่าวปองยิงนักคุ้มสีกูเข้าชาร์ปเลยเจ๊จันทร์พันมารอรีเจนยูเนตชาร์ลูรีกาเลยที่รู้ว่าใจใครลาเรตายเย่ปองยิงดีกูสว่างกงตู้ติงเจ้าสีนี่เข้าชาร์เลยแต่เสียใจด้วยมาเบ้เฮียเจนฟังรู้เลยเจ้าเน่เซเว่นรีกาเปล่าเปล่าไปตายเย่ปองยิงเสกุจก้าเจ้าสีตัวบีเจ้เลยนักข่าวล่ะพี่นี่จ้ะเอรินาวรีเจนยูกา ตัวมาเย่ยืนหน้ากูเชื่อว่าชอบพอใจจริงๆฟินิสบังกูพินิกาคุยอยู่ลูกเกเรนักข่าวลองเย่พี่อาจารย์ฟินิสบังกูโทรได้จีบพี่ลาบีจะบอกลองมีดเจ้าลองมีดไอ้ตัวกูพยองเลยตัวเกเรแล้วปีนักข่าวมีเนี่ยจุดอะไรแต่ชีนักข่าวไอ้ตัวเนี่ยเย่เจ้าฟันว่าอุซุสิโกจะเรียกจ้างวันยาวลาจ้าเลยตีจ้ะเย่เจ้าฟันว่าเลยก็บอกว่าเนี่ยเป็นจ้าสว่างกงต้องพิวนายเนี่ยค่ะน่าสบปะจ้ามีชีรามุใช้ได้ยินสั่งเลยจ้าเลย เฮียเจนฟังอาก็บอกว่าจะมาคุยกับพี่เจ้าชายสูบบุหรี่สั่งชานี่เสียพี่ค่ะถ้าเด็กจะมาเสียงยามมีดมั่วชงนี่เด้นักการเมียจะเป็นอ่ะเรื่องชดว่าเกิดกูจีเอรีนักการเย่เลวินแอนนาต้องละหมาดได้ใครบ้างเอรีเจมามูลีอาเย่ตั้งเงี้ยเองก็เปล่าเกิดตัวก้าเมนนี่เรียนยังลงดีเนี่ยเฮียเจนฟังก็ได้ใครนี่เด้ตายเย่เสียงก็เสียบีอ๋อเปล่าเลยเด้กำมีเฮียเจนฟังอะไรตัวมาก็ยังจีรามูเชื่อคงอาก็ลงส่งทุกพ่อก้า นักการีเลวินแอนนาต้องละมานี่ก็นัดทานเนี่ยพี่ชายเลยนัดจ้าก็เลี้ยงกูโชคดีย่าเดินลูกเกี่ยวเงินตัวก้าลงเนี่ยเนี่ยเฉยเนี่ยพี่แม่ก็ใส่เงินตัวเจมาร์ตัวก้าไปกวาดตัวไปไอจีเอาเนี่ยจะเป็นพี่จ้างเลยตัวเกเรเฮียเจนฟังอ่ะนักการีก็สุดจ้าเวลาเนี่ยยืนดูเทตันดีดูแรงกูนักการีอ่ะอันนี้จะกูเปลี่ยนไปเลยเอรินาโมจันเนี่ยเชื่อพูดจีก้าเลยนักการีอ่ะอันนี้จะกูที่ใครก้าเห็นเลี้ยงเนี่ยเส้นสีลงพอเสียมากงจันพี่เด อ่ะพูดจากนักการเมืองหาเป็นกูอยากอยู่นั่นแค่เลยเอรินาเย่แจ้งฟังอ่ะมูจังกูรีเชนยูเน่ฟินิสเนปันใจป่วยมากูยิบอเมริกาไปตัวก็เชื่อพูดจีนี่เอาเนี่ยจู่ชีช่างตัวเป็นกูยินสั่งเลยจ้าเลยแต่นายมารอชีช่างอ่ะจ้ากูใส่จูเน่เลี้ยงยองจังมันสิเดตายเย่ดีกว่าพี่ชีช่างตายเย่ก็กางเกงเนี่ยมีกระเป๋าจังลูกสิเดตันจีเน่เฮงเฮาเลยเจ้าค่ะเย่แจ้งฟังรู้สิกูอ่ะตันไลน์เนี่ยใจกว่าก็ใจเอาละแค่เลย กูจีชีช่างเย่อันนี้จะก็มีลงพี่เลยมูลินอาเย่แต่งก็เฮียเจนฟังเย่นาเรกูวิ่งเอาหลังเก็บยันเลยชีช่างเย่อันนี้จะกูตีปีน่าเชื่อพูดจีนี่เอาก็ไปเนี่ยกูสิกูชอบพอก้าตัวเย่เล่าเช้ามึงกูกันตาลายปีเฮียเจนฟังอ่ะทานนั่นแหละเนี่ยชีช่างเย่มีลงดีกูเรียกเบียร์สูตรลูกไปทุ่งใส่เลยเจ้ยมีลงในชูพอกขันลายอะไรค่ะชีช่างเย่จะกูลงปากไว้ตัวปีตัวเย่ตัวเองอ่ะเนี่ยจะดีละเร่ขันเลยละมองขันเจ้าเด็ดเป็นจีเน่ ติดเป็นกิลิกาชอบบอลอะไรกันเฮียเจนฟังอ่ะชีช่างติดเป็นกูต้องสิบปีน่ะเชื่อพูดจีนี่เอาเนี่ยจู่ฟินิสเป็นกูอยากอยู่กูโจซานี่เกะรีเชนอยู่กูตัวอยากกูนี่เกะฟินิสเย่อันนี้จะก็ตัวอีตระพูมาสิเดมูลินอาเย่เนี่ยยังมีวันนี้ก็ฟินิสเป็นเย่อันนี้จะกูเลยมีนานี่เกะเฮียเจนฟังอยู่กันเลยกูจีกางเงี้ยบีแล้วเนี่ยกูจีเนี่ยฟินิสเย่กางบอมาสิเดตัวอีตระพูกูวันใจเลยจ้าเลยค่ะตัวกามิชาวในนอเบรีเชนอยู่อันลุงโลจีนี่เดฟินิสเป็
ချင်းချင်လို့ရနိုင်မလားဒီပန်းနဲ့ပါရာဆိုနှလုံးကိုသုံးပြီးတော့အဆင့်တက်ဖို့စူးစမ်းကြည့်ချင်တယ်သူတို့အုပ်စုရဲ့အင်အားကကြောင်မက်ဖွဲ့ကောင်းအောင်စွမ်းထက်ပေးမယ်လေကောင်းကင်မျိုးနွယ်ရဲ့ကောင်းဆောင်နေရာကိုရှင်တိုင်ဖို့မဖြစ်နိုင်တာကြောင့်ရေချင်းယူကသူမရဲ့ချင်းချင်စင်ကိုမြင့်တင်ဖို့အရင်လိုနေခဲ့တယ်ရပါတယ်ဗျာရဲချန်ဖန်ကလည်းခေါင်းကြီးပြီးရေချင်းယူကိုကဘာဦးနဲ့တက်တီနှလုံးပေးကအပြင်ကဘာထက်အဆ90ပိုးနေတဲ့စကြဝဠာနေမြေရဲ့နောက်ဆုံးထက်ကိုတိုက်ရိုက်ပိုးဆောင်ပေးလိုက်တယ်။အဒီနောက်ရဲချန်ဖန်တို့၅ယောက်ကဆက်တိုးလာခဲ့ကြပြီးစေးပင်နေရဲ့တိုက်ခိုက်မှုနဲ့ရင်ဆိုင်ခဲ့ရပေမဲ့မူလင်းအားရဲ့အကူအညီနဲ့သူတို့ရဲ့အားနည်းချက်ကိုသိနိုင်တာကြောင့်အလွယ်တကူဖြေရှင်းနိုင်ခဲ့တာမို့ဘောဒီပန်နှစ်ပွင့်ဒေါသမျက်လုံးပန်းတစ်ပွင့်နဲ့နေတစ်တီတစ်လုံးကိုရယူနိုင်ခဲ့တယ်။ဘောဒီပန်နဲ့နေတစ်တီကခင်းလင်းပြင်းနဲ့ပြားပေါ်မှာမျိုးတုံးပြောက်ွယ်သွားတဲ့တစ်ပင်တွေဖြစ်ပြီးဒေါသမျက်လုံးပန်းကအလာနဲ့ဖျားရီအစင်တက်ရမှာကိုညီပေးနိုင်တဲ့ယတနာတစ်မျိုးဖြစ်တယ်။ရှေ့ကိုမြင်မြန်ခရီးဆက်ကြမယ်။တကယ်အန်ဒီရကကောင်းခင်အေဂရီနဲ့ကောင်းခင်နဲ့ပြားဖြစ်တယ်။ငါတို့သူတို့ဖမ်းမိသွားလို့မဖြစ်ဘူး။ကဘာဦးတင်းချန်ကအန်ဒီရမျိုးစုံပြေးနေနေတဲ့နေရာတစ်ခုဖြစ်ပေမဲ့လေရဲချန်ဖန်အစိုးရဆုံးကတန်းရှန်နဲ့အေဂရီတန်းဖြစ်ပြီးသူတို့နှစ်ယောက်ရဲ့ပူပေါင်းအားနဲ့ဆိုရင်တော့တစ်ဖွဲ့လုံးအသက်ခံမှာအလွန်သေးချာနေခဲ့တယ်။အချိန်တခုကြာမှတော့ရဲချန်ဖန်တို့ကတစ်တော်နဲ့ရဲ့အပြင်ဘက်မှာရှိတဲ့အနေရောင်မြူကိုတွေဖုံးလွှမ်းနေတဲ့အုတ်ဂူတွေပြည့်နေနေတဲ့တင်းချိုင်းငယ်တစ်ခုရှိကိုရောက်လာခဲ့ကြတယ်။ဒါကတိုင်ရီပြောတဲ့
มรณะเต็งใจสุราพี่ยามีณโอนามาไดรีกาที่นี่อาเย่เนเมอพบยาธารามูเขียนเช่นไฟยามีนากาโอมันเชะซาบอมยาสวาปูบีลีนันนี่เขียนนี่อาเรอันนี้จะมันนี่อาเรอันนี้ก็ปูบีจังมาพอยกาวนามฮอบูดาแล้วปีไดรีเอพบยาเจียมรณะเต็งใจงาขบาวเต็งใจเย่นี่ยามารีจิกาเนี่ยปีชาพี่นี่เดเนี่ยนี่จะคู่พี่ค่ะคือมุสัยเช่าเราแล้วเกี่ยวตัวนั่นเองมรณะเต็งใจมาอันนี้เรื่อยๆไปเมื่อเลย เขียนเช่นแฟนโอดเวนเอาสบู่เล่มสีกาจ้าถ้ากูเห็นเปล่าลูกชิ้นอะไรอันนี้ยังจีมองเดียดจะสิ่งกูดีนักเกจาร์เลยแล้ววันนั้นมาวันนี้จีมองเดียบมาพี่เอาเล่นอะไรกูก็โอกาสนี้ที่กูยุ่งช้านี่เกเรจารีพี่รู้ที่จีมองกูพี่สิบปีบีสูที่นี่ยามาตัวบ้ากับเพียงเพียงนายส่วนชิ้นนี่ละโอเควะอากูก็รอสายเสียเอาเนี่ยเอาจริงยี่ตาจารีจ้าชิลันนับพี่อาไปที่อาทิตย์สังกู เดี๋ยวจะมาเลยไปที่อาทิตย์เช้ากูสั่งเลยเดี๋ยวจะไปมาโม่ส่งเงินน่าเสียงไปจ้าบ้างเนาะไล่ป้าน่าเสียงเกจารีไปแต่เดียวเช่นสิ่งนั้นกูเจ้าหนุ่มยาจีจะมาเลยใช่